สรณะตี้ปึ้ง ขอกราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอารามเน่อ แล้วก็ขอเจริญปอน เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาสาธุชน ป้อหลวงป้อลุงแม่ป้า ปี้ป้าน้าอาวอาศรัทธา ตี้อยู่ตังบ้านตังจอง ตังหอตังเฮือน เปิดวิทยุฟังเนาะ เปิดเครื่องฮับฟัง รายก๋านอันนี้ก็มีจื้อว่ารายก๋านเสียงธรรม สาระธรรมยามแลงนะ สาระธรรมยามแลง ซึ่งวันนี้ก็ดำเนินรายก๋านโดยต๋นโตแห่งอาตมาภาพเก่ากับผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่เน่อ ได้มาปบมาปะกับบรรดาป้อแม่ปี้น้องศรัทธานาบุญ ตี้ก่ำลังฟังกั๋นอยู่ตังบ้านตังจอง ก็โดยว่าสลับสับเปลี่ยนกับครูบาอาจ๋ารย์เนาะ รายก๋านของเฮานี่ โดยมากนี่จะเป๋นรายก๋านสดๆ นะ ถึงแม้นว่าจะมีก๋านมีงานนะ อย่างบ่าว่าเนี่ยเนาะ ว่าวันซืนเนี่ยเนาะ ว่ากะ มีงานยกยอดฉัตรพระธาตุเจดีย์ชเวดากองจ๋ำลอง ตี้วัดม่อนห้วยแก้ว ตุ๊ลุงก็ได้ฮับฉันทานุมัติ อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็นิมนต์ตุ๊ลุงไปเข้ารายก๋านนะ อย่าเนาะ แตนตี้ว่าจะเอาเทปหยังใส่ก็ได้ หรือว่าเอาตุ๊นอื่นมาแตน แต่ก็พยายามหื้อมันเป๋นปัจจุบันเนี่ย เปิ้นว่านะ หื้อเป๋นอันรายก๋านสดๆ นะ ถ้าว่าเถิงอันคิวของตางคลื่นสีขาว เมื่อวานมาวันเมื่อคืนนะ ก็จะเป๋นอย่างเอี้ย นอกเสียจากว่า อันอินเทอร์เน็ตหลุดกา ไฟฟ้าดับกา อี้ไปต๋ามอย่างเนาะ ฝนตกฟ้าแพะฟ้าฮ้อง อันนั้นก็ไปอย่างนึ่ง แล้วก็ถ้าว่ามันปกติกู้อย่างเอ๊ะ ก็พยายามนะ ตี้เฮาจะมาโดยตนเอง ตี้จะมาดำเนินรายก๋านเนาะ มาปบปะกับป้อออกแม่ออกศรัทธา เพราะว่าสถานีตี้เปิ้นมีกา เปิ้น ซ้ำเตื้อเปิ้นออกรายก๋านอื่นเนี่ย เปิ้นได้กาอิน เรียกว่าหยังก็ตอบแทนน่ะนะ สปอนเซอร์เนาะ กาโฆษณา กาอำสังกาได้ แต่ตางเฮานี่มันเป๋นคลื่นบุญเนาะนะ แต่ศรัทธาก็อดถ่าดาฟังกั๋นไปเอี้ยนะ ยิ่งบัดนี้มันรอยต่อดู รอยต่อก่ำลังจะเปลี่ยน พ.ศ. ศักราชเอี้ย ก็เลยมาปบมาปะ อำนวยอวยโจค อำนวยอวยปอนหื้อกั๋นนี่กั๋นเนาะ เป๋นก๋ำลังจิตก๋ำลังใจ๋กั๋น ศรัทธาญาติโยมตังหลาย อันตี้จริงแล้วก็ตุ๊ลุงก็บ่ใจ้ว่าจะมีความฮู้หยังนักหนาปะปาน อู้แล้วอู้แหม ซ้ำเตื้อก็อู้อันเก่าพ่องสังพ่องเอี้ยกะนะ ศรัทธา แต่ว่ามันมีจิตใจ๋ตี้ว่าฮู้แม่นะ ก็เลยมาเข้ารายก๋าน ได้ฮับฉันทานุมัติ เป๋นลูกกุ๋งบ่เนาะ เปิ้นใจ๊มาก็มานี่ มาอู้มาจ๋ากั๋น โอ้ วันนี้แหมคืนบึดแหมสำเร็จเนาะโยมเนาะ ก็เดี๋ยวจะอ่านผังรายก๋านหื้อฟัง ลุงโตหมดแล้วนะ เปิ้นได้ประสานงานกับครูบาอาจ๋ารย์ โอ้ วันนี้นี่โตลุงเนาะ เฮาเข้าดาวตางธรรมกั๋นนะ ศรัทธาญาติโยมตังหลาย กั๋นใผอดหลับอดนอนนี่นะ เอาก๋ำหายใจ๋เนาะ ก๋ำหายจีวิตเฮา โอ้ อย่างอาจ๋ารย์พระครูว่าน่ะ ตุ๊เจ้า สวาตุ๊เจ้าเนี่ย ปดตัวระดับด็อกเตอร์กั๋นเน่อ ศรัทธาเน่อ ตี้เปิ้นจะมาออกรายก๋านเนี่ย ป.4 ก็มีก้าตุ๊ลุงเน่อ อันแล้วว่าเฮาไปนิมนต์ ไปนิมนต์ไปมานะ โตกั๋นเตะตะใดล้ำเหลือนี่กะ ระดับมันสมองตึงหมดน่ะ ศรัทธาเนาะ ก็เดี๋ยวจะได้อัน อ่านผังรายก๋านตั้งแต่ 2 ทุ่มเป๋นต้นไป แต่อันนี้จะอ่านกาห่างเฮาไปเน่อ 2 ทุ่มนี่ก็ดำเนินรายการโดยอาจ๋ารย์พระครูโสภณปริยัติเนาะ อันนี้ก็ทีมงานเปิ้นเนาะ ธรรมะเป๋นทีม ก็คือเปิ้นอยู่ตังปูนตุน อยู่กู้ละตี้ละแห่ง แต่เปิ้นออนไลน์ เปิ้นหมายความว่าเปิ้นอู้โต้ตอบกั๋นได้เนาะ โอ้ ก็เป๋นแถมตางเลือกนึ่งนะเนาะ ศรัทธา เหมือนกับเฮาโทรศัพท์หากั๋นนี่กะ แต่ว่าศรัทธาท่านผู้ฟังก็ฟังกั๋นไปนะ โอ้ เทคโนโลยีนี่ก็ก้าวหน้าเหมือนกั๋นเนาะ สามารถหันหน้าหันภาพได้ยินตึงเสียงตวยเอี้ยนะ อันนั้นวันนี้ก็ ตุ๊ลุงก็มาเข้ารายก๋านกำเดียว บืดก่อน ตุ๊ลุงก็จะว่าธรรมอันตี้เริ่มว่านะกะ ว่านั้นธรรมอานิสงส์ เอาไปเสศพเอี้ย ได้ผากเดียวก็แต่นี่ ดีกว่าเอาแถมผากนึ่งเนาะ แล้วก็ใก้ๆ เตียนจะเถิง 4 โมงก็ขอบคุณคืนของป้อดมให้กำเหมือนกั๋นเนาะ คืนของป้อดม สำหรับวันนี้ก็ศรัทธาญาติโยมตังหลายก็ฟังรายก๋าน โอ้ เปิ้นมีกำกลอนมาหน่อยเนาะ เอาปี๋ใหม่หื้อหน่อยเนาะ อีก 1 วันก็จะถึงซึ่งปี๋ใหม่เนี่ย ซึ่งสิ่งไม่ดีใดๆ จงเสื่อมสูญ น้อมรับพรปี๋ใหม่ให้เพิ่มพูน มีทรัพย์สินทวีคูณมากกว่าใคร นี่ ขออัญเชิญเทพเทวาคอยอารักษ์ คอยพิทักษ์ปกป้องคุ้มครองให้ เกิดโชคดีศรีสวัสดิ์พิพัฒน์ชัย ตลอดไปปี๋ 64 งดงามเอย นี่ อันนี้นะ เปิ้นเขียนมาอย่างอี้ซะนะเนาะ เฮาก็เลยว่าไปหื้อกำนึ่ง เดี๋ยวจะอ่านประกาศขอบคุณตางสถานีแต่ละคืนกั๋นเน่อ ศรัทธาเน่อ ก็ขอขอบคุณสถานีตี้เปิ้นมีบุญคุณแก่โสตประสาทหูเฮาเนาะ สถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนา และวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ อันนี้เบื้องหลังความสำเร็จเน่อ เปิ้นก็ได้เกาะเกี่ยวสัญญาณ นำสัญญาณเสียงตุ๊ลุงเนี่ยไปสู่หูท่านผู้ฟังละ วิทยุคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ตุ๊ปี้จำเริญ โชติธัมโม เนาะ ออนไลน์เสียงไปเป๋นตี้เรียบร้อย เมืองฝางนี่ฟังกั๋นได้จ๋นติ๋มตี้ ตึงสามอำเภอเนาะ ฟังกั๋นไปศรัทธา แล้วก็ 89.50 บ้านทุ่งเรดิโอ ตั้งอยู่ตี้บ้าน นี่กะ บ้านอันป่าสัก บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตอง ป้ออุดม พุทธวงศ์ เปิ้นถวาย 1 ชั่วโมงเนาะ กั๋นแล้วว่าก่อน 55 เนาะ 3 โมง 55 นี่ก็จะได้ขอบคุณตังคืนป้อดมไปกำนะ สถานีมนต์เสียงธรรมจากแม่แจ่มเนาะ 106.25 โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเนาะ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณตุ๊ปี้ปลัดนะ ท่านพระอาจารย์ปลัดอุทัยตวยเนาะ พระเจ้าหน้าที่เฮาเชื่อมสัญญาณไปละ วิทยุของคืนของชุมชน ธรรมะของชุมชน 98.75 วัดห้วยตองสัก ตำบลโข่งเปา อำเภอจอมตอง โดยท่านพระครูวาปี วรมานิต เจ้าอาวาส ท่านอาจารย์ชวาลิต ชัยวังโส นะ พระเจ้าหน้าที่ อันนี้เป๋นสถานีตี้เปิ้นเป๋นคืนบุญเฮาเนาะ นำสัญญาณอันนี้ไปออกหื้อศรัทธาได้ยินได้ฟังกั๋นแล้วนะ โอ้ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย วันนี้นะ ศรัทธา ธรรมะเป๋นทีม นี่เปิ้นว่านะเนาะ เดี๋ยวเปิ้นผังมานี่ ตุ๊ลุงจะได้กล่าวหื้อหน่อยนะ ปรับปรุงผังพิเศษเพิ่มเติม หมายความว่าตั้งแต่เตี้ยงเป๋นต้นไป เวลาเที่ยง เต็งกึ่งคืนนี้นะ โดยเมตตาบารมีธรรมหลวงพ่อเฮาเนาะ โอ้ อันนี้เปิ้นมีไฟในก๋านเผยแผ่สัจธรรม อู้ม่วนจ๋าหวานเนาะ ท่านพระครูปฏิภาณธรรมทิน วัดพระนอน วัดพระธาตุม่อนจอมผ่อ เวียงป่าเป้าปู้นเน่อ หลวงปู่เฮาจะได้เมตตาเนาะ หื้อโอวาทธรรมะ อำนวยอวยโจก ปันปอนปี๋ใหม่ หื้อศรัทธาได้ฟังเน่อ เวลาเต็ง 30 นะ เต็งกึ่งเถิงบ่ายโมงเถิงตี 1 นี่ก็ ได้รับเมตตาจากอาจารย์ท่านพระครูสถิตสารคุณ เจ้าคณะตำบลน้ำดิบ เจ้าอาวาสวัดหนองผาขาวเน่อ หลวงพ่อ อาจารย์เปิ้นก็มาห้ามขึ้นแล้วนี่นะ ต่อจากนั้นก็ตี 1 เถิงตี 1 กึ่งนะ บ่ายโมงเถิงบ่ายโมงกึ่งนี่เนาะ เมตตาบารมีธรรมอาจารย์ท่านพระครูกัลยาณปราโมทย์ วัดม่อนห้วยแก้วเน่อ อาจารย์สมหวังเนาะ จะได้มาปันโจกอวยใจ๋หื้อข้อคิดตางธรรม นำชีวิตหื้ออยู่เย็นเป๋นสุขกั๋น ต่อจากนั้นก็ตี 1 กึ่งเถิง 2 โมง บ่ายโมงกึ่งเถิง 2 โมงกึ่งนะ ก็เมตตาบารมีธรรมอาจารย์ท่านพระครูอภิวัฒนวิกรม วัดปากตางเจริญเน่อ อันนี้ก็เป๋นเวลาอยู่จั่วโมงนึ่งนะ ศรัทธาญาติโยม ผอ. เฮาเนาะ เวลา 2 โมงกึ่งเถิง 3 โมง ก็ท่านพระอาจารย์วรรณชัย ชยานันโท โด เปิ้นลูกคุณแปะปู้นนะมา นะ ปู้นน่ะ ตำบลบ้านแปะ อำเภอจอมตองปู้น อยู่บนดอยปู้นนะ เวลาตี 3 เถิงตี 4 กึ่งนะ จั่วโมงกึ่ง อันนี้ก็ต้นโตแห่งตุ๊ลุงเฮ้ย อันนี้เปิ้นแบ่งปันเวลาหลายหน่อยนึ่ง ก็อันอยู่ในรายก๋าน ในเวลาตุ๊ลุงบ่าเดี่ยวเนาะ ยอมเหย 30 นาที ต๋ามปกติก็ 2 จั่วโมงเนาะ อันนี้ก็เอาหื้อจั่วโมงกึ่ง เปิ้นเขียนว่าพระชัยวัฒน์ นาคเสโน และสามเณรลักษณ์ ปัญโญนันท์ นี่จะได้ถามเปิ้นก่อนเน่อ จะได้ออนไลน์ อันวันนี้มาก้าเนาะ ออนไลน์มาเฮา แต่เปิ้นมาก็เกรงใจ๋เปิ้น เปิ้นอาจจะ เดี๋ยวตุ๊ลุงจะต่อสัญญาณไปก่อนเนาะ 4 โมงกึ่งเนาะ ตี 4 กึ่งเถิง 5 โมงนั้นก็ท่านพระครูสังวรศิลาภิรักษ์ วัดไซมูลเน่อ อันนี้ก็หลวงพ่อใหญ่เฮา ผู้อาวุโสนะ วัดไซมูล มรดกธรรมเน่อ อันนี้นะ วัดไซมูล อำเภอสันป่าตอง 5 โมงเถิง 5 โมงกึ่ง ก็อาจารย์พระครูอภิวัฒนวิกรม แถมเชื่อมสัญญาณไปตังเวียงป่าเป้า พะเยา เจียงฮาย แป้ น่านปู้นแถมเนาะ 5 โมงกึ่งเถิง 6 โมงก็ท่านพระครูสุเมธธรรมเสวี วัดม่อนฤๅษีโด แล้วก็สุดท้าย 6 โมงเถิง 7 โมง หลวงพ่อท่านพระครูปฏิภาณธรรมทิน เปิ้นมาปิดต๊าย เปิดโหแล้วก็ปิดต๊ายตวยนะ วัดพระนอนม่อนจอมผ่อ แน่ อันนี้นะ ศรัทธาญาติโยม เป๋นผังรายก๋านของคืนนี้นะ โอ้ ตั้งแต่เต็งไปนะ ศรัทธา อันนี้มันจะภาคภาษาไทยนะ ภาคภาษาเมืองเนี่ย ภาคเจ๊านี่ก็ตั้งแต่ 2 ทุ่มนะ 8 โมงไปเถิงจุนเต็งนี่ก็ทีมงานธรรมะเป๋นทีม ปุตโต มีแผวด็อกเตอร์ก้านะ ศาสตราจารย์ด็อกเตอร์ก้านะ เอา วันนี้รายก๋านพิเศษเนอะ เดี๋ยวเปิดไฟก่อน เปิดไฟก่อน แหม เป๋นเรื่องเหรอ เปิดไฟ ลืมเปิดไฟอะ เอา ศรัทธาญาติโยม เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ต๋อนนี้ไปตุ๊ลุงจะเตธรรมตี้มันจบนะก่อนเน่อ มันปัญหาต่างๆ อานิสงส์ของก๋านเสียศพเนี่ย ก๋านตุบหม้อตุบไห ก๋านเอาหยังต่างๆ วนศพกับหยังกั๋นนะ มันมีในนี่หมด ศรัทธานะ ก็จะใจ๊เวลาหน่อย ความจริงก็บ่ยาว ก็แล้วแต่ตุ๊ลุงมันเตธรรม มันมีนาหลายหอมนะ หมู่จักไปตังหน้า อันนา อันนา ก่อนเนอะ ตุ๊ปอบอก โอ้ ลุงก็ได้บอก เฮ้ย ก็ว่าหมู่ไปตังหน้านี่ อันนา อันนา เอ้า ว่าธรรมกั๋นเน่อลุงเน่อ เอาตังนี้ไปเนาะ เมื่อยามส่งสการซากศพไปสู่ป่าจ๊าแล้วก็หื้อ บ่หื้อเหลียวหลังก็ดี หื้อเอาซากศพแวดสามรอบก็ดี จักได้แก่ธรรมอันใดนั้นจา ขอจุ่งเตสนาหื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ พระมหากาลีเถรเจ้าจึงได้กล่าวเตสนาว่า ดูรามหาราช ตี้บ่หื้อเหลียวหลังนั้นก็เพราะเหตุว่าปุคคละหญิงจายในโลกย่อมอาพวกกวนเก่าเตียนย่อมมัวเมารักกั๋นยิ่งนัก คันว่าดับต๋ายไปแล้วก็ย่อมกั๋ว เตียนย่อมเอาตั๋วเผตหนีไก๋ บ่มีใผเข้าใก้ อันนี้ไส้เป๋นธรรมดาแห่งปุราณจารีตแต่เก๊าฮีตคนแห่งคนตังหลาย เพราะกั๋วผีพายมาแต่ก่อน บ่ใผบ่ห่อนใค่ดูศพเน่า เหตุนั้นอันนี้เล่าจึงบ่หื้อเหลียวหลังแลนา เพราะเป๋นของ จางกิเลสว่าจีวิตนี้มานา จีวิตนี้เป๋นแก่นสารนา ควรมีปัญญาญาณกึ๊ดส่องว่าบ่ใจ้ตั๋วของเฮา หื้ออันหื้อดูคนถือหัวแหวนจูงศพไปตังหน้านั้น ก็เพราะเหตุว่าแหวนแก้วแหวนแสนสิ่งตังหลายเหล่านั้นนะ บ่มีอันฮู้เศร้าฮู้หมอง ย่อมเป๋นแสงอันเรืองรองเลื่อม อุปมาดังหนตางอันประเสริฐ เส้นล้ำเลิศคือนิพพาน จงพิจารณาญาณแจ้งส่องยังห้องตุ๊กข์ในสงสาร จึงบ่หื้อเหลียวหลังก็เปื้ออั้นแล มีส่วนอันว่าเอามีดพระมาถือคน เอามีดพระอันควรถือนำหน้าศพไปนั้น ก็คือหากมาได้ปัญญาอันคมกล้า อาจจักตัดเสียยังเจื้อก คือโลภะโทสะโมหะนั้นแล อันว่าเอาซากศพไปปาดทักษิณแวดสามรอบนั้นละ คือหากว่ามาได้ว่าสัตว์ในโลกไตตังหลาย ย่อมเวียนต๋ายเวียนเกิด บ่มีอันประเสริฐอยู่ใจ๋ใจ๋ เหตุดังนั้นไส้จึงเอาเวียนสามรอบก็เปื้อ พิจารณาเถิงโลกตังสาม อย่าได้ปรารถนามาเกิดเตอตถา ในกาลยามนั้น พญาจึงถามว่า ภันเต ข้าแด่เจ้ากู อันว่าลูกเขยและลูกสะใภ้ตังสี่คน ตังสี่คนนั้นจักได้แก่อันใดเล่าจา ดูรามหาราช อันว่าอันนี้ก็หากมาได้แก่สัตว์อันเกิดมาในโลกก็ย่อมต๋ายแล้วในวัฏฏะตังสาม อายุสังขารธรรมบ่เตี้ยงมั่นนา บ่มั่นเตี้ยง จุ่งหื้อได้ดับอวิชชาตัณหาหื้อได้ จึงจักได้ป๊นจากชาติชราตุ๊กข์ มรณะตุ๊กข์ ก็จักได้เถิงสุขอันยิ่งล้ำนา และลูกเขยและลูกใป๊ตังสี่คนนั้นก็คือมาได้แก่ ปฐวีธาตุ อาโปธาตุ เตโจธาตุ วาโยธาตุ ธาตุตังสี่นั้นแลนา และเขยและใป๊หื้อได้ ลูกเขยและลูกใป๊หื้อห่อหุ้มซากผี และก็เอาผ้าเอาไปเผาเสียนั้น ก็ได้แก่สัตว์อันเกิดมาด้วยธาตุตังสี่ บังเกิดแลอยู่ด้วยธาตุตังสี่นั้นแล จักดับด้วยอันอื่นนั้นบ่ได้แล ก๋านหื้อตั้งสลุงน้ำมาไว้ตี้ปากประตู๋บ้านนั้น คือหากมาได้แก่น้ำจิตน้ำใจ๋แห่งมนุษย์คนเฮาตังหลาย บางพ่องก็มีใจ๋ขุ่นข้องหมองมัวด้วยบาป ประดุจจะดั่งแม่น้ำตังหลาย อันมีแม่น้ำมหาสมุทรล้างอาคาบก็มาขุ่นมัว เหตุว่าลมมาปัดหื้อขุ่นมัวนั้นแล ลางพ่องก็มีใจ๋บุญตั้งแต่หนุ่มจ๋นเถิงเฒ่า ลางพ่องก็มีใจ๋บาปเศร้าแต่หนุ่มเถิงต๋าย สัตว์ตังหลายก็มีจิตใจ๋ต๋าบ่มั่นเตี้ยง อกุศลกรรมมาบังเกิดในใจ๋อยู่ใจ๋ใจ๋ เป๋นอนิจจาการอยู่บ่ขาด หากควรบำบัดตัดเสียยังโลภะโทสะโมหะ ลางคาบใจ๋ก็มาบาปมายา ลางคาบใจ๋นั้นก็มา ลางคาบภายนอกกระตำดี ส่วนว่าตางในก็มาข่มขืน จึงอุปมาดั่งน้ำแม่มหาสมุทรมีขุ่นมัวและก็เค็มนั้นแล ส่วนอันว่าตางน้ำหมากพร้าว ตางน้ำหมากพร้าวนั้นก็คือหากมาได้แก่จิตใจ๋แห่งพระพุทธเจ้าและอรหันตเจ้าตังหลาย เตียนย่อมมีใจ๋สว่างใส ตัดเสียยังปาปกรรมกิเลสปาน 500 มีใจ๋เป่งป้อยสดใส บ่มีกิเลสอันใดมางำหื้อเศร้าหื้อหมอง เป๋นดั่งน้ำจริงนั้นแล จุ่งกระตำจิตใจ๋แห่งเฮาบริสุทธิ์ใสสะอาดเหมือนดั่งน้ำหมากพร้าวนั้นเต๊อะ ในกาลยามนั้น พญาปเสนทิโกศลราชา โอ้ เดี๋ยวก่อนเนอะ ได้ยินธรรมเตสนาแล้วก็มีใจ๋ผ่องแผ้วยินดี จึงยออัญจุลีน้อมไหว้ตาเปื้อถามปัญหาไปหน้าว่า ภันเต ข้าแด่มหาเถรเจ้า อันว่าเอาเงินมาใส่ปากคนต๋ายนั้นเล่าก็ดี เอาหมากมาใส่ปากก็ดี จักเป๋นแก่ธรรมดวงใดนั้นจา มหากาลีเถรเจ้าจึงกล่าวเตสนาว่า ก๋านตี้ว่าเอาเงินมาใส่ปากคนต๋าย คือหากมาได้แก่คนเมื่อยังมีจีวิตอยู่ ย่อมมีความโลภเอาเข้าของวัตถุต่างๆ มักใค่มั่งใค่มี ปอยขงขวายหามายัง ด้วยง่ายก็ดี ด้วยยากก็ดี ข่มเหงเต่งหนีบเอาก็ดี ป้องก็มาข่มต้านเอาอาชญามา เอาอาชญาแก่คนตุ๊กข์ไร้เข็ญใจ๋ ลางพ่องก็มาไล่พลางด้วยต๋าจั้ง ต๋าขุ่นลื่นย้อย น้ำเงินน้ำคำ เอาเข้าของแห่งต้าน ด้วยใจ๋โลภ ด้วยใจ๋ดา มีโมหะตัณหา ลักเอาเข้าของแห่งต้านมาเป๋นของตั๋ว บางคนนั้นก็มายาโลภเอายังเป๋นของ โลภเอามาเป๋นของกู จักหื้อต้านก็มากั๋วเสี้ยงกั๋นว่ามรณาจุติต๋าย คนตังหลายก็มาตัดเอา ยังเงินคำ เอาเงินคำมาใส่ปาก หื้อกลายเป๋นฝุ่นเป๋นเต้าไปเสีย แม่นว่าจักกิ๋นก็ แม่นว่าจักกิ๋นจักลืนเอาไปก็บ่ได้ แม่นจักเอาติดตั๋วไป แม้นกาละนิดนึ่งก็บ่ได้ ปุคคละคนเฮาต๋ายไปย่อมฮักเงินคำยิ่งนัก แม้นว่าฮักเต้าใดก็ดี กันว่าเฮาเต้าใดก็ กันว่าฮักเต้าใดก็ดี อันว่ามัจจุราช อันว่าความต๋ายมาเถิงแล้ว แม้นว่าคนจักนาตัดเอาไปใส่ปากไว้ก็ดี มันก็ลืนก็กิ๋นบ่ได้ จักเอาไปตวยภพหน้าจาติหน้าก็ตึงบ่ได้ เหตุนั้นนาจึงได้ เหตุดังอั้น อุปาสกะ อุปาสิกาตังหลายควรพิจารณาไว้เป๋นกรรมฐาน ร่ำเปิงเถิงตั๋วแห่งเฮาว่า กันต๋ายไปแล้วก็จักได้เป๋นดังซากศพ จึงจุ่งหื้อตัดเสียยังโลภะโทสะตัณหา ตัณหาอันมักใค่ได้ใค่มั่งใค่มี แม้นว่าเฮาได้กระตำบุญหื้อตาน ฮักษาศีล จ๋ำเริญภาวนาไปไจ้ๆ ก็เตี้ยงว่าจักได้ติดต๋ามต๋นตั๋วเฮาไปตุ๊กเมื่อแล เปื้อเป๋นปัจจัยหื้อไปรอดเถิงนิพพานแล อันว่าหื้อเอาซุบหมากมาใส่ปากคนต๋ายนั้น ก็คือมาได้แก่สัตว์ตังหลายในโลก อันเป๋นใจ๋ อันผู้ใจ๋บาปหยาบจ๊าย่อมไปด่าป้อด่าแม่ และก็ด่าเจ้าสาลมครูบาอาจ๋ารย์ และผู้อื่นก็ดี มักติเตียนนินทาจมซ้ำ กล่าวกำว่าร้ายมุสา กำบ่ดี กำบ่มีก็มาแป๋งใส่ กำบ่ใหญ่ก็มาแป๋งเอา มักสนส่อหื้อต้านได้คลาดคล้อยถอยจากกั๋น หื้อนาปันหื้อเปิ้นเสียกิจก๋านก็ดี กล่าวโต้ษผู้อื่น บ่มีเหมือนปากว่าคนเหล่านี้ กันว่าความต๋ายมาเถิงแล้ว มากาลา มาตาลาว่ากำหมากก็บ่ได้กิ๋น แม้นจะเคี้ยวด้วยต๋นก็บ่ได้ เต้ามีแต่ผู้อื่นเคี้ยวยัดใส่ปากนั้นเล่าแล เหตุดังอั้นควรพิจารณาหื้อเว้นเสียจากกรรมตังหลาย อันจักกล่าวมานี้แต๊เต๊อะ อันนาตี้ว่าเมื่อจักเอาผีลงเฮือนนั้น หื้อเอาฟากซีกสาม หื้อเอาฟากสัตว์สามกีบนั้น คือว่าได้ภาวะตังสามเป๋นทุกขเวทนามากนัก เป๋นตี้อาศัยแห่งสัตว์ในโลกผู้ทุกผู้แล ส่วนอันว่าลอยล้างฟากสามกีบนั้นนะ เปื้อจักหื้อคนตี้ต๋ายนั้นได้ป๊น ได้ไปเกิด ได้ปันได้ไป ปันได้เกิด ได้ต๋ายเถิง หื้อเถิงนิพพาน จักได้ตัดเสียยังปาปกรรม ได้ป๊นจากภาวะตังสามนั้นแล อันว่าน้ำมาฟากเฮือน นั้นคือหากมาได้มรรคอันมีหนตางตังแปด และก็พรหมวิหารตังสี่ และก็ไตรลักษณญาณนำมาใจ๋ แห่งอมตะมหาเนรปานเต้าอั้น อันจักงานามาล้างยังภาวะตังสามอันเป๋นของโสโครกนั้นแล หื้อได้พิจารณา ดูหื้อฮู้แจ้ง แล้วก็มาตัดเสียยังกรรมถ้อยไร้นั้นเสียเต๊อะ ตี้จัก จึงจักได้ป๊นจากยังเวรต๋ายเวรเกิดนั้นแล อันว่าเสาจังกรตังหกเล่มนั้นก็คือมา หากมาได้ กามาวจระตังหกนั้นบ่อย่าจะแลนา กันว่าหา กันว่ามหากาลีเถรเจ้าได้เตสนาเปสปัญหาธรรมแก่คนตังหลาย มีพญาปเสนทิโกศลราชเป๋นประธานได้ ก็ได้บังเกิดธรรมสังเวชได้เถิงมรรคผละอันเป๋นอันมากก็มีวันนั้นแลนา ตี้นี้จักกิตตนาเตสนายังอานิสงส์อันปุคคละหญิงจายตังหลายได้มาส่งสการเลิกซาก ส่งสการซากศพหื้อแจ้งก่อนแล ปุคคละผู้ใดได้ส่งสการ แก่คนยากไร้เข็ญใจ๋ อันหาตี้เปิ้งอาศัยบ่ได้ จักได้อานิสงส์หาประมาณบ่ได้นั้นแล ผู้ใดได้หามซากศพได้ จักได้อานิสงส์ 300 กัป ผู้ใดได้ไปเผาซากศพคนต๋ายนั้นก็จักได้อานิสงส์ 32 กัป และก็ได้นำไปก่อนนา เมื่อหามไปนั้นจักได้อานิสงส์ 800 กัป ผู้ใด และได้ตี๋ก๋องส่งเสพไปก่อนนา และต๋ามหลังก็จักได้อานิสงส์ 300 กัป ผู้ใดได้ต๋ามหลังศพหรือไปส่งศพตี้ป่าจ๊าก็จักได้อานิสงส์ 250 กัป ผู้ใดได้บวชต่อหน้าศพและได้จูงศพดังอั้นนะ จักได้อานิสงส์ 800 กัป และผู้ใดจักได้เกิดมา และก็จักได้เกิดมาเป๋นเตวบุตรอยู่ในวิมานคำ มีนางฟ้าหกโกฏิแวดล้อมเป๋นปริวาร และผู้ใดได้ส่งสการศพป้อและแม่แห่งตน ก็จักได้อานิสงส์หกโกฏิ กันต๋ายจากเมืองคนก็จักได้ไปเกิดเป๋นเตวบุตรเตวดา มีนางฟ้าหนึ่งโกฏิเป๋นปริวารแล ผู้ใดได้ส่งสการปู่ย่าต๋ายายแห่งตนนั้นดังอั้นก็ดี ก็จักได้อานิสงส์หกโกฏิแล และแม้นว่าผู้ใดได้เผาญาติปี้น้องก็ดี ผัวเผาเมียก็ดี เมียเผาผัวก็ดี ป้อและแม่ได้ส่งสการลูกหลานเหลนก็ดี คนฝูงนี้จักมีผละอานิสงส์มากนักเสมอกั๋นเสี้ยงแล ตัสมา เหตุดังอั้น ปุคคละหญิงจายตังหลายจักปรารถนาเถิงสุขสามประก๋าน มีนิพพานเป๋นยอด จุ่งจวนกั๋นเลิกซาก ด้วยใจ๋จมจื้นยินดี บุญกุศลนั้นมีเตี้ยงจักได้เถิงสุขในเมืองคนและเมืองฟ้า สุขไปหน้าก็คือพระนิพพานเป๋นตี้แล้ว บ่อย่าจะแลนา เป๋นดังมหากาลีเถรเจ้าได้เตสนานี้แลนา นิฏฐิตัง กิริยา อันเตสนายังธรรม อานิสงส์อันได้เสียศพก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 โอ้ เป๋นบ่าล็อกก๊อกแก๊กปอเน่อลุงเน่อ ธรรมก็เตสน์ยากนะ ตุ๊ลุงเตสน์ไปก็งงเหมือนกั๋นนะ ขนาดตุ๊เตสน์ยังงงเลยเนาะ แม่หลวงงงอะ ก็เอี้ยเนาะ ศรัทธาญาติโยมตังหลาย ก๋านเตสน์ธรรมจบเนี่ย มันแน่นใจ๋ อันว่านี่เข้าใจ๋ง่ายก่ะ นางเขมานี่เป๋นคนงามนั่นน่ะ ตั๋วใดก็มาเมาอะ ต๋ายแล้วก็ยังงามอยู่ ยังมาเมาก็ยัง มหาเถรก็เลยเอาไป เปิ้นไปไฟจิ เผาไฟหูบม้างกลับก็ ต๋อนนั้นก็เลยอิ่มหน่ายก๋ายจังกั๋นไปเหียกั๋นเนาะ มันเข้าข่ายตี้เฮาปรุงสังขารน่ะนะ ปรุงสังขารนี่นะ มันมีหั้นหมดอะเนาะ กระดูกกูเอ๋ย เลี่ยรายแผ่นดิน แรงกามากิ๋น แล้วเอาเป๋นอาหาร อันเป๋นอสุภะเนาะ ก๋านเอาไปผ่อ ใผตี้ว่าผ่อตี้เปิ้นสุมา อยู่ดีมีสุขนะหลวงนะ ไปผ่อตี้เปิ้นเผาศพ ก่อนนี่เปิ้นบ่ใจ้มีเมรุโดหลวง เปิ้นเผาก๋างแจ้ง แต่บางแห่งก็เดี๋ยวนี้ก็มีอยู่นะ ตุ๊ลุงก็เกยไปเพ่งพิจารณาเนาะ โอ้ อันนี้มันเป๋นอสุภะนะ ก็กึ๊ดว่า เฮาผ่อเป๋นก๋านตี้ว่าเป๋นกรรมฐานเนาะ เพราะว่ามรณสตินะ กึ๊ดเถิงแถมหน่อยเฮาก็จะ เนาะ มันจะหลอดขาไปไหนอะหลวง เหมือนกั๋นหมดอะนะ มันเป๋นธรรมดาเนาะ ศรัทธาเอ้ย ก็วันนี้ก็ได้มาเตสนาจบแล้วไป แถมเมื่อคืนบึดตี๋ 3 นี่ แม่น้อยกาดนัดเปิ้นก็ว่า ตุ๊ลุงเอ้ย สืบจะต๋าครับเนี่ย เอาธรรมมาว่าเนาะ เอาธรรมสืบจะต๋ามาว่า เป๋นก๋าน อัน รับขวัญวันปี๋ใหม่เนี่ยเนาะ รับขวัญวันปี๋ใหม่ ต๋าเตสน์ธรรมสาระกาลีวิจสูตรกา แล้วก็เฮาก็อันมาปัดเคราะห์เลาะนามหยังต่างๆ อี้กั๋นเนาะ ชั่วโมงป๋ายกั๋นนี่ก็จะเสริมสัญญาณปฏิวัติเส้นเมืองตวยกั๋น แล้วพูกนี้ก็จะหื้อเปิ้นมาต๋อนแลงตวยนะ เอ๊ะ จะได้บ่ฮู้เน่อ กั๋นตุ๊ลุงมาแตนก็ดี กั๋นมาแตนนี่ก็จะได้เอาไปเข้าตี้วัดปากตางเจริญตี้น้องเจเจ เหมือนกั๋นฮู้เน่อ พูกแต่ไปสองงานนะ จะไปวัดปั้นพระเจ้าหลวงอะนะ ตี้วัดอันห้วยห้า อำเภอบ้านโฮ่งเนาะ ตุ๊ปี้ป๊อปปี้เขา บ้านแม่ลองเขาอะ วัดแม่ลองเขา ครูโกเขา เสร็จจากหั้นแล้วก็ต๋อนบ่ายก็จะมาตี้ตานเนาะ มาตานตี้วัดดงหลงเนี่ยกะเนาะ วันพูกนี้มีดงหลง วัดดงหลงตวยเนี่ย เปิ้นเอาเฉพาะภายในเปิ้นเนาะ เปิ้นก็มีสรงน้ำอยู่นะ ศรัทธา วัดหนองโยงตวยเนี่ย เปิ้นแตดกั๋นลูก ตัดเอามหรสพออกไปนะ เนี่ย เปิ้นมันเชิมปอดีอะ อย่างอาจ๋ารย์พระครูว่านะ ต้องฉีกใบอัน พ.ศ. ละนะ พ.ศ. 63 จะอันตรธานหายไป 64 จะเข้ามาแล้วซะนะ เปิ้นจะว่าแป๋งเป๋น พ.ศ. เป๋น อันเฮาไปฮู้ เฮาเกิดได้กี่ปี๋ กี่ปี๋ เฮาไปฮู้ ทำไมถึงเป๋น พ.ศ. มันก็เป๋นกั๋นเนาะซะนะ อย่างเฮา อ่ะ เฮาแป๋งวิหารเนี่ย ตั้งแต่ปี๋ พ.ศ. หยัง เฮาหันดู หัน โอ้ ได้กี่ปี๋แล้วนะ อย่างศาลาวัดพระธาตุดอยน้อยเนี่ย ศาลาเก่านั่นนะ สมัยครูบากั๋นละก้าน่ะเนาะ เสามันเป๋นอันทรงไทยอะเนาะ เสาตังในมันมีสองถ้อย เสาในเนี่ยมันสูงหน่อย เสาตังปางนี่ก็แต้มหน่อย เสาตังในตุ้น 8 บาทอะหลวงเนาะ โอ้ ก็เสาปูนเนี่ยนะ ตุ้น 8 บาทอะ เสาตังปางนะ ตุ้นใน 5 บาท แสดงว่าเงินคำก่อนนี่หาเข็มได้กั๋นเนาะ หาเข็มได้แต่ เพราะฉะนั้นเนี่ย ญาติโยมตังหลาย เป๋น พ.ศ. ใหม่ เป๋นจิตเป๋นใจ๋กั๋นให้กำเนาะ เป๋นไปตางดีลูกนะ เป๋นไปตางดี โอ้ เดี๋ยวนี้อยู่ยากกั๋น เฮาก็ปรับปรุงปรับจูนเข้าไป จูนสถานะเฮา จูนเข้ากับสังคมยามเดี๋ยวนี้ โอ้ย ดีอกดีใจ๋ เพราะหยัง เพราะว่าเปิ้นคืนเฮาฟังกั๋นเนี่ย มันโม่นยะ ฟังไอ้แม่หลวงเขาโทรมาเนี่ย มันโม่นอกโม่นใจ๋ มันค่ำคืนนี่นะ ฟังเปิ้นโทรหาครูบาอาจ๋ารย์ ไอ้แม่มันได้ฟังแล้วนอนบ่หลับเนี่ย เฮาก็ได้ฟังจ๋นจบแล้ว คือนอนบ่หลับตวย มันคือละนอนบ่ใค่หลับนะ เอาละ ศรัทธาญาติโยม อุปนักปะไล ก็เดี๋ยวจะเสี้ยงเวลาชั่วโมงแรก เฮาจะเปิดสายกั๋นนะหลวงเนาะ ก็เดี๋ยวเฮาจะได้ขอบคุณป้อดมนะ บ้านทุ่งเรดิโอ อันดับแรกนี่ก็จะเปิดสายกั๋นเน่อ ศรัทธาเน่อ เปิดสายโทรกั๋นเข้ามาทักทายเช็คคืน จะปันป้อนก็ได้ 089 955 6506 เป๋นเบอร์ของตุ๊ลุงเน่อ ใผจะโทรมาเช็คคืนเช็คสายก็ได้นะ ในวันนี้ก็ 089 089 955 6506 เนี่ย ก็เดี๋ยวก็ปะกั๋นชั่วโมงตี้สองสุดท้ายแถม มีก่อ ศรัทธามีก่อ โอ้ แม่บัวพัดตัวเนี่ย เจริญปอน เจ้า ตุ๊ลุง ปี้น้องเมืองฝางตุ่นซ่านเนาะ เจ้า ฟังอยู่เน่อ โอ้ แม่บัวพัด เจ้า ก็ม่วนแต๊ๆ ตุ๊ลุงแต๊ แม่บัวพัด ตุ๊ลุง ฮะ ขอตุ๊ลุงมีสุขภาพแข็งแรงเน่อ โอ้ ขอบคุณหลายๆ นะแม่เน่อ อยู่ค้ำพุทธศาสนาไป ไปเมินๆ เน่อ แต่กะ แต่กะ อ่ะ แม่บัวพัดก็เหมือนกั๋นเน่อ ขอหื้อมีสุขภาพสมบูรณ์แข็งแรงเน่อ เจ้า เจ้า โอ้ สาธุ สาธุ 2564 ขอบคุณ ขอบคุณ สาธุ นี่แม่บัวพัดเนี่ยเปิ้นอยู่ปุ้นนะ ตุ่นซ่าน ตุ่นซ่านฝางปุ้นนะดู มาเป๋นเบอร์แรก เจริญปอน เฮ้ย อย่าดังกอยจ้ะนะ ดังกอยเนี่ย ตุ๊ลุงเล็งเนี่ยกะ ฮัลโหล ดังกอยแต่ก่อนนะลุงเน่อ เดี๋ยวก่อนเน่อ ตุ๊ลุงเปิดหูกะ แล้วแม่หลวงอยู่ไหน บ่ได้ยินเจ้า โอ้ แม่โอนนะ ดังกอย เอาเข้าใก้ๆ กะ หลวงโอนน่ะ หลวงโอนเนาะ ว่าคือมื้อนี้เนาะ รับแจ้งเลยเนาะ ในกาแฟกิ๋น เอาเหม่งกิ๋นแกมไว้หั้นเน่อ ไปล้างหัวกั๋นนะ หลวงโอนก็ฟังนะ หลวงโอนเน่อ โธ่ เปิ้นยกว่าสิงห์เหนือเสือใต้ ยามเดี๋ยวหลวงโอนเขานี่นะ ถ้ามาตางเหนือนี่ก็มีหลวงโอนนะ มีแม่จันเขา ตางสายใต้ก็หลวงหล้า วงศ์สายะ อันนี้นี่ผู้นำบุญแต๊ๆ อันนี้นะ ยินดีหลวงโอนเน่อ ขอหื้อหลวงโอนมีกิตติลังกาเน่อ โอ้ อันกิตติลังกามันนามสกุลเปิ้นนี่นะ ขอมีความสุขเน่อ หลวงเน่อ หลับก็ขอหื้อได้เงินหมื่น ตื่นก็ขอหื้อเงินหมื่นหาย แต่ก๋ายเป๋นเงินแสน ปุ้นหิมเดีย สุขภาพสมบูรณ์แข็งแรงนะหลวงโอนเน่อ เดี๋ยว เจริญปอน เจ้า ตุ๊ลุง เดี๋ยวก่อนเน่อ อยู่ตางใดจ๊ะนี่ อยู่ลายบ้านเป่าเจ้า อ๋อ แม่เนาะ แม่บัวพัดใช่กะ นั่นกะแม่บัวพัดอะ แม่ฟังเจ้าแล้วกะ ฮะ ฟังอยู่เน่อ แม่บัวพัด กังหงอะ ใส่บ้านผู้โอน บัวพัดเหมือนกั๋นเนาะ เจ้า อยู่มันก้างหงส์อะ ก้างหงส์ มันเป่าก็บ่เกยมาเนาะ ก้างหงส์ บ่ได้เกยไปหอ ก้างหงส์บ้านเป่า ผู้โอนมีงานนี่ก็นิมนต์ไปฟังเลยกะ ไม่แอวอีกอะ มีในสายต๋าปุ้นเลย เฮาเนี่ยบ่ได้ไปแถวกะ จะไปปะกั๋นปุ้นนะกะ แม่โทรก็ตันเปิ้น อ๋อ ฟังตัวว่าได้ก็ฟังนะ แล้วมันตันเปิ้น แต่กะ แต่กะ ขอตุ๊ลุงอยู่ดีมีสุขเน่อ โอ้ ขอบคุณเน่อ แม่บัวพัด อยู่ดีมีสุขเน่อ สาธุ แม่บัวพัดบ้านเป่าปุ้นเน่อนี่นะ สาธุ เปิ้นว่าตุ๊ลุงบ่ได้เล็งนะเนี่ย มันดังกอย ขอบคุณเน่อ แม่เน่อ เอาเต็มตี้ละ อ่ะ เจริญปอน เล็งเต็มตี้ละ เจ้า ไหว้สาเจ้า อาจ๋ารย์เจ้า โอ้ แม่ลิ แม่ลิมาละ เจ้า แม่ฟังอยู่เน่อ โอ้ อาจ๋ารย์ น่าอนุโมทนาก็ แม่ลิ สถานีเปิ้นเนาะ นั่นกะ นั่นกะ เปิ้นได้เปิดสถานี เฮาได้ฟังพระครูแต่ละต๋นมาอู้มานี่ มาเทศน์มาสอน ม่วน โอ้ ม่วนใจ๋เน่อ เจ้า แม่ฟังนะ แต่กะ โอ้ คันปี้น้ามาฮอมกั๋น นิมนต์มาเป๋นเครื่องเลือด เจ้า ปุตโต แล้วเดี๋ยวนี้จึงอัน กั๋นเปรียบได้เสีย พระครูก็มาเทศน์มาสอนก็ฟัง ก็มีอานิสงส์นำกั๋นนะเจ้า มีกะ โธ่ อ้าว เดี๋ยวนี้ปี๋ใหม่จะเถิงแล้วเนาะ อ้าว ก็อวยพรอันอาจ๋ารย์อายุมั่นขวัญยืนเจ้า โอ้ ขอบคุณ มั่นยืนพระพุทธศาสนามาเมินนะเจ้า โอ้ เหมือนกั๋นนะ แม่ลิก็เหมือนกั๋นเน่อ สุขภาพแข็งแรงเน่อ สาธุเน่อ เจ้า กราบไหว้สาเจ้า สาธุ อ่ะ แม่ลิเนาะ ห้วยโทก บ้านเปิ้นก็อยู่บ้านท่านนายกมีแก้ว นุภาเหล่า ห้วยโทก เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สีทอนเนาะ เจ้า แม่สีทอน ฟังอยู่เน่อ วันนี้ได้ลั่นมาก่ะตุ๊ลุง พูกมาก่ะ หนองบัว ไชยปราการ จ้ะ ชัดเจนดีเนาะ แม่ ชัดเจนดีเนาะ แม่สีทอน เจ้า ชัดเจนดีเจ้า เดี๋ยวก็ถ้าฟังคืนเน่อ ในกาแฟกิ๋นเห ฟังไปหลับไป อ้าว ขอบคุณ เจ้านี่ต๋ามเวลาต๋ามเดิมเนาะ ต๋ามเดิมเจ้า ต๋ามเดิมเจ้า ยินดีเน่อ เจ้า สาธุเจ้า อันนี้อยู่ปุ้นหนองบัวไชยปราการ แม่สีทอน เจริญปอน กราบไหว้สาเจ้า อันนี้แม่สมพัฒน์เนาะ เจ้า โอ้ ฟังอยู่เน่อ แม่ย้อยสันทราย ปี้น้องสันทรายก็แน่นหนาเหมือนกั๋นเน่อเนาะ เปิ้นฟังกั๋น เจ้า มื้อกี้ได้สวดมนต์ข้ามปีเนาะ เออ แต่กะ สวดบ้านใผบ้านมัน เออ นั่นกะ เฮาก็สวดนะ หิ้งพระหานี่ ไหว้ไปตางพระเจ้าหากะ เจ้า ขอตุ๊ลุงสุขภาพแข็งแรงนะเจ้า โอ้ เหมือนกั๋นเน่อ ปราศจากโรคภัยไข้เจ็บกู้สิ่งกู้อย่างนะเจ้า เหมือนกั๋น เหมือนกั๋น แม่สมพัฒน์เขาก็เหมือนกั๋นเน่อ หลับไปได้เงินหมื่น ตื่นไม่ได้เงินแสนเน่อ เออ นึกว่าเงินแสนหายมันก็ เจ้า แต่กลายเป๋นเงินล้าน ก๋ำลังใจ๋นะเจ้า ขอบคุณแม่สมพัฒน์หลายๆ เน่อ สา เจ้า กราบไหว้สาเจ้า เอ๊ะ มันก็เป๋นก๋ำลังใจ๋หื้อกั๋นแล้ว ศรัทธา สังคมเฮานี่นะ เนาะ เจริญปอน เจ้า เออ แม่อยู่ตางใด อยู่หมู่บัวคำเจ้า เออ เจ้า ว่ามาเลย มาเจ้า ตา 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 เจ้า บึก ก็ กู้ๆ มาๆ หน่อย อันต๋อนสุดท้ายเนี่ย มันก็อั้น เจ้า ฟังม่วน คนนอนก็ฟังกั๋นไปหลายคน พวกเราเดี๋ยวนี้ เออ บึดนี่จะสวด จะได้เจริญพระพุทธมนต์สืบชะตาต๋ามนโยบายของแม่น้อย แม่น้อยกาดนัดเนาะ อ๋อ สืบชะตาตวย เอกอะ เอาพระอาจ๋ารย์เอาหลักมาปั๋นโจกอวยใจ๋ตวย เมื่อคืนบึดนะ บ่ใจ้เมื่อคืนแล้ว เจ้า เมื่อเจ๊าแล้วก็ตี 3 ไปอะเนาะ ชั่วโมงเกิ่งกั๋นเนาะ จะเปิดสายสักเกิ่งชั่วโมง หื้อปั๋นปอนกั๋นอะเนาะ ฟังทั้งวันอะตุ๊ลุง ดีแล้วเนาะ ฮะ เราบ่ได้ฟังนะ มันต้องนอนบ่หลับ เออ ฟังไปอั้นน่ะ เออ อย่าเปิ้นโทรกั๋นคืนแล้วนะ อี่แม่บ่ได้ยินนะ นอนบ่หลับนะ ฟังเปิ้นเฮาก็โมนได้กะ ฟังเปิ้นนี่โมนได้ นั่นน่ะกะ แปลว่าพะเยาลำปางอย่างพวกนี้เนาะ เจ้า อ้าว ก๋ำลังใจ๋ ขอบคุณ เออ โอ้ สาธุ เป๋นหมื่นเนอะ แต่ขอบคุณแม่จังนักๆ เน่อ แม่บัวคำ แม่บัวคำ ตาจ้าง เจริญปอน กราบนมัสการไหว้สา ปี๋เก่าฮ้อนผูกจะปี๋ใหม่แล้ว หลวงพ่อมานิต เออ นะกะเอาปอน ถูกต้อง ตะกี้ได้ยินปอนตุ๊ลุงก็จื้นใจ๋ ถ้าใค่ต่อหน่อยได้ก่อ เอาเลย ก็ตุ๊ลุงว่าอ้ามือ หลับได้เงินหมื่น ตื่นได้เงินแสนนี่นะ ถ้าผมจะต่อคือยกแขนผากซ้ายได้คำท่วมหัว ถ้าได้ยกมือเบื้องขวาก็ขอหื้อเงินหื้อทองก๋องจะหมดเลยอินทนนท์ โอ้โตโห ไอ้โลกไปหน่อยเนาะ จะได้ลดกั๋นเนี่ย บอกดอยสุเทพว่าเนาะ เขาก็บอกว่าถ้าได้น้อยลดลงมาหน่อยเหรอ ได้เด็กก็เชื่อว่าอาจารย์ตุ๊ลุงยองเนาะ เออ อันนี้เป๋นมุกเล่นกั๋นหน่อยเนาะ เออ แต่ว่าทุกคนอะปรารถนา โอ้ ของดีๆ ทั้งนั้นอะ แม่น ธรรมะก็ของดี เงินแก้วแหวนเงินทองก็ของดี เอาไว้กิ๋นไว้จ่ายไว้ไหว้ไว้สา ทำจูพระพุทธศาสนาตลอดไป นี่ต่อกั๋นเล่นๆ มาแล้วเนี่ย เออ พูกกั๋นทั้งวัน วันพูกวันเจ๊า เอาเต็มตี้พูกนะ เป๋นวันแต๊ดอกพูกนะ หนูในการนี่ เออ ทั้งหมดทุกอย่างเป๋นมงคลนะ แต่ว่า แต๊กะ ฟังหื้อแล้วมันมีมุกนิดหน่อยเนาะ ถูกต้อง ตี้ผมว่าเดี๋ยวนี้นะ หลับตื่นได้เงินหมื่น ตื่นได้เงินแสน ยกมือ ยกแขนเบื้องซ้ายก็หื้อได้เงินท่วมอะไร คำท่วมหัว ยกมือเบื้องขวาก็เลยหื้อทองเป๋นกองเป๋นกำเนี่ยเนาะ ขอโต้ษเต็มลองเข้าเนาะ นั่นกะ เงินทองไหลมาบ่บกบ่พร่อง อายุวรรณะสุขะพละปฏิภาณสมความมุ่งมั่นปรารถนาทุกอย่างเนี่ย โอ้ พระพุทธเจ้าอวยพรหื้อทุกท่านทุกองค์ ตลอดทุกสถานเนาะ พูกนี่เอาแต๊ๆ กะโทเนาะ เออ เมื่อคืนเนี่ยก็มาสวดมนต์ข้ามปี๋วันเนี่ย เอาเนี่ย เอามาสวดบ้านใผบ้านมันเนี่ย แม่เป๋นว่า เออ กะ มันง่ายดีเนาะ เฮือนใผเฮือนมัน เกียมข้าวตอกดอกไม้เตียนไว้ ขัน แต่ยังรอคำสั่งท่านเจ้าสำนักอยู่แล้วว่าพูกจะออกบิณฑบาตจะประกาศต่อ พี่น้อง ถ้าประกาศก็ดักๆ ไว้สักพัก มันก็เกิดใส่อยู่จากหมนส่วนเก่า แม่นน่ะ แต่ถ้าประกาศก็คือค่าข้าวน้อยเนาะ พระเจ้าว่าเงียบตุ๊ลุงวันนั้นนะ เออ วัดบ่เงียบ แต่บ้านนัก กูเตือนนี่ ปุ๊บ ตุ๊ก เก่ง ต้ม ต้ม ต้มเลย ก็ดีละ ประหยัด เนาะ เขาก็ดีไปอย่างเฮ้ย 7 วันอันตรายนี่แหละ มีอย่างแล้วเนาะ เออ ว่าพูกอย่างนั้นอวยพรศรัทธาเยอะ มันน้อยอย่าไปลืมเนอะ อู้ยก็ เนี่ยก็จะละจะกว่า จะละจะกว่านะ นะ แต่ว่าหยัง ตึงตุ๊ลุงยองนี่บ่ใจ้จะละจะกว่านะ มันใจ้เป๋น อู้กั๋นเอง มันใจ้ หมดปี้หมดน้อง อู้ก็ศรัทธาก็ว่า เออ มันบกพร่องก็ธรรมะตุ๊ลุงเตศน์ ผมก็ฟังตวยเนาะ อ้าว ขอบคุณเนอะครับตุ๊ลุง ครับ ขอบคุณหลวงป้อครับ สาธุ แต่พองหลิ้นพองยิ้มแย้มแจ่มใสไปเป๋นหน้าคิงขีดนะหลวงเน่อ หลวงป้อมาเปิ้นก็ปิ้นมุกของเปิ้นนะศรัทธาเด้อ อ้าว อันเฮาจะล่าอันคืนป้อดมก่อนเนาะ ป้อดมเอ้ย ขอบคุณหลายๆ เน่อ ป้อดม ขอป้อดมมีสุขภาพสมบูรณ์แข็งแรงเน่อ กับอันกู้ข้างเตียมคิงลูกหลานเปิ้นแถมนะ สถานีเปิ้นถวายเวลา 1 ชั่วโมงก็หมดเวลาไป ขอหื้อก๋านกุ้งรุ่งเรืองเน่อ ป้อดมเน่อ อยู่ดีมีสุข อย่าเจ็บอย่าจนนะ อยู่เป๋นความสุขตลอดไปเน่อ เอาละ เฮาก็บ่ยั้งแล้วนะ ก็ว่าไปอะเนาะ เนาะ อันหยุดตี้สายก่อนเนาะ ก็ได้แปดสาย ก็เดี๋ยวเฮาเอาต่อทางนี้เนาะ แหม หยุดตี้เฮ็ดตึกอันหลวงป้อมานิตก่อน ก็เดี๋ยวเฮาค่อยว่ากั๋นแถมนะ เออ แต่ก็อันอย่างว่าวันเสร็จเป๋นศักราชใหม่ แต่บางวัดนี่เปิ้นก็จะไปบิณฑบาตเนาะ อย่างอาจ๋ารย์พระครูอภิวัฒนวิกรมเนี่ยเปิ้นว่า โอ้ วันสี่เป็งเฮาก็มาแล้ว ตางวัดเนี่ย กำนี้ตาตุ๊เข้าไปกำ เปิ้นจะออกพื้นที่ลงพื้นที่อะ เปิ้นจะไปบิณฑบาตนะ ก็ตางปู๊นก็แน่นหนา กะบ่ได้ บ่อยู่ใก้กาดอย่า อย่างสุมาเนี่ย อย่างวัดพระธาตุดอยน้อยนี่ มันบ้านมันห่างนะ บ้านมันห่าง แล้วก็เปิ้นก็ต้องขึ้นมาทำบุญ บุญวัดเปียเนาะ ฉะนั้นก็เปิ้นก็จะไปบิณฑบาตตังบ้านตังจองดู ศรัทธา อย่างอาจ๋ารย์พระครูเขาหลายๆ วัดเนาะ เปิ้นก็จะไปบิณฑบาต เปื้อเป๋นก๋านตี้ว่าไปโปรดเมตตาเนาะ ต๋ามรอยพระพุทธเจ้า ก็เกมกั๋นเนาะ นะ เปิ้นจะไปบิณฑบาตก็ฟังก้องมองๆ อะเนาะ เกมไว้ข้าวสุก ข้าวสารอาหารแห้งต่างๆ อี้กั๋นนะ เออ อันเนี้ย ปี๋ไหนก็มีเตื้อเดียว ศรัทธาญาติโยมตังหลายเนาะ ตักบาตรหยาดปกนะ ถ้าเฮาจะตานหื้อใผหยังใผอี้ก็เกมน้ำหยาดไว้หั้นเนาะ เกมน้ำหยาดไว้หั้นนะ อันเนี้ย กิ๋นตานไปเต๊อะ มันบ่หายสูญ ปางไปลูนจะได้สบายเมื่อไปน่ะ นี่ กิ๋นตานไปเต๊อะ อันเนี้ย เปิ้นว่าบำเพ็งบารมี กิ๋นตานไป คนเฮานี่ ถ้าว่าเฮาได้ใส่บาตรหยาดปก มันสบายใจ๋ โล่งอกโล่งใจ๋โยม นะ โล่งอกโล่งใจ๋ เพราะหยัง เพราะว่า อัน ก๋านเฮาตานแล้วมันสบายใจ๋ สิ่งใดตี้มันสบายใจ๋ก็ทำ ถ้ามันผิดกฎหมายบ้านเมืองนี่นะเนาะ ตุ๊ลุงก็จะฝาก สคส ไว้สักกำเนาะ สคส แปลว่าส่งความสุขหื้อกั๋นและกั๋นเน่อ เออ ส่งความปรารถนาดีหื้อกั๋นและกั๋น ส่งความตี้ว่าความสุข ส่งความสุขหื้อกั๋นและกั๋น แต่ว่า สคส นี่ ถ้าดับเปรียบนำกำนึ่ง ต๋ามตี้หนังสืออักษรนี่นะ สคส นี่ ส ตั๋วนี้มาคือเป๋นสติว่ะ ค ควายนี่เป๋นว่าคู่ แหม ส นั่นละเป๋นหยัง สัมปชัญญะ สคส แปลว่า สติคู่สัมปชัญญะ นี่มันมาตวยกั๋น เหมือนปี้กับน้องนะ สติคือความระลึกได้ สัมปชัญญะคือความรู้ตัว อย่าง เฮาเฮียนนักธรรมก่อนนะเนาะ อันนี้หื้อเป๋นกู้กั๋นเน่อ ทำหยังก็ต๋าม ถ้าเฮามีสติอี้นะ ขับรถขับลาก็ต๋าม ตกลงเนาะ ขับรถขับลานี่ ก็เฮาใจ๊สติ มันก็บ่ไปถิ่มไปจนไปเผลอหยังใผนะ สัมปชัญญะนะ สัมปชัญญะฮู้โตตลอดอะนะ ก๋านฮู้โตนี่ก็เหมือนกั๋นนะ ศรัทธาญาติโยม ระลึกนึกได้เถิงเสมอว่า เออ เฮาก่ำลังอยู่ในอันระหว่างทำงานอยู่อะ เฮิงจักรอะ เอี้ยเนาะ โอ้ หยังตกไปปู๊นโลๆ เดี๋ยวก่อนเน่อ ศรัทธาญาติโยม ต๋อนนี้ไปก็อู้กั๋นเรื่องนี้แถมกำนึ่ง เอากำบ่าเก่าเนาะ กำบ่าเก่ามาอู้เจ๊านี่ก็มาอู้เล่านิทาน นิทานเก่า หนองน้ำแห้ง หลวงพ่อมานิตก็มาเสริมแถมหน่อยนึ่งแอ่เนาะ เนี่ย กำบ่าเก่าก็ดี ซ้ำเตอนะ ศรัทธา ของหยังมันเก่าๆ เนี่ย ซ้ำเตอเปิ้นเก็บมาคัดสี เอาเป๋นของดีสืบลูกสืบเต้า นี่ เปิ้นว่านะ เออ เมื่อก่อนนะ ศรัทธาญาติโยมตังหลาย เอาเป๋นละอ่อนนะเนาะ เป๋นอาน้อย ซ้ำพ่องฮู้จักอาน้อยนี่แปลว่าหยังตุ๊ ละอ่อนนะกะ เฮามาผ่อก่อนเนี่ย ละอ่อนมัน เฮา มันจะว่าฮู้เนี่ยเนาะ เออ ละอ่อนน้อยมันก่อนเนี่ย มันจะมีพระมีหยังดู สะเต๊อะก็แย่นหยังก็มี เปิ้นเอาเกล็ดลินเนี่ย สะเต๊อะ เกล็ดลินมันเป๋นหยังฮะ บ่าเกล็ดลินตั๋วนิ่มเนี่ยนะ สะเต๊อะ มันจะเป๋นยาปากได้ เกล็ดลินเอามาจี้ฮูไว้แหละ เอามาห้อยคอละอ่อนว่ะ ก็เดียวกั๋นนะ เปิ้นจะถามลุงโอนก่อน มันหมายความว่าจะหื้อลุงโอนนี่นะ ลินเนี่ยมันเป๋นตี้ว่ามันมีเกราะป้องกั๋นตั๋วคล้ายๆ กับเต่านะ สัตว์อื่นเยียะหยังมันบ่ได้ กั๋นมันมีอันตรายภัยมาหามันนี่ มันจะโม้นตั๋วดู มันเอาโหมันเข้าไปในต๊องปู้นนะ แล้วก็ขดตั๋วบ่อย่างแมงขี้คู้อะนะ เออ แมงหยังก่อ เออ แมงขี้คู้ ลูกกุ๋งพญาอินทร์นั่นน่ะ ก็หันในสารคดีนะ แล้วก็หมาก็ขบมันบ่ได้ แล้วเปิ้นเอาเกล็ดมันน่ะ เอามาจี้ฮูแล้วมาห้อยคอละอ่อนว่ะ ถ้าเป๋นยาปากได้ เป๋น มันความขลังจ๊ะเนาะ อย่างหางกะรอกกั๋นเนี่ย เมื่อก่อน โอ้ ก็ได้หางกะรอก เอามาเป๋นพวงกระแจ เมื่อก่อน หางกระต่ายก้า อ่ะ สมัยเมื่อก่อนมีนะ เอามาแป๋งกุญแจ พวงกระแจ เออ อันนี้ก็ไปแถมแบบนึ่ง ศรัทธาญาติโยมตังหลาย เพราะว่าคนเก่านี่เปิ้นจำเตินนี่ก็เขากวางก้า เขากวาง เขาฟาน เขาโง่กระทิง โง่แดง เปิ้นเอามาแล้วเปิ้นเอา ก่อนมันเป๋นเฮือนไม้นี่ก่ะ เสากลางเนี่ยเปิ้นก็เอาจดหั้นนี้ เอาไว้อย่าหื้อน่ะ เปิ้นว่าเอาไว้อันนี้ว่ะ เอาไว้ห้อยหมวกว่ะ เมื่อก่อนนั้นเฮือนไม้เนาะ เนาะ ศรัทธาเนาะ โอ้ เฮือนไม้เดี๋ยวนี้ก็หาเข็มหายาก เป๋นเฮือนปูนกั๋นไปนะ เอาอันนี้แถมกำนึ่งเกิ่นของแม่แดง แม่แดงรัตนา ดอกตะล่อม เปิ้นมอบหนังสือของป้อครูอำนวย กะลำพัดเน่อ เอื้องพึ่งละเม็งพัน เป๋นกำบ่าเก่าเนาะ ศรัทธาญาติโยมตังหลาย เปิ้นว่ากำว่าเลี้ยงหมาหลายไว้เผื่อว้อ ดู ศรัทธา หมากับว้อนี่มันโรคประจ๋ำมันนะ หมาว้อนี่เมื่อก่อนนี่ กำว่านักนะเมื่อก่อนนะ ปุโตก็หมาว้อเน่อ ปุโตแล่นเกินก็รัวๆ เออ เรียกว่าควายหาดพ่องก้าเนี่ย มันมีดูเมื่อก่อนนะ ควายหาดก้า ตึงแล่นก็รัวๆ หมาว้อก้าเนี่ย มันเปื้อมันขบแต๊ มันพิษสุนัขบ้าดู หมาว้อนี่นะ มันว้อต่างว้อนะ ศรัทธา เมื่อก่อนมันจะมียาฉีดเนาะ ว้อกระด้างก็มีนะ โอ้ หมาว้อกระด้างก็มี แต่มันก็บ่ใจ้ขบนะ มันว้อกระด้างเนี่ยมันต๋ายหง่อนต๋ายแหง่น เพราะว่า โอ้ เป๋นดีเอ็นดู เดี๋ยวนี้หมามันลำจะต๋าย เพราะเปิ้นฉีดยาเนาะ ฉีดยากั๋นไว้หมด สุนัขะนี่นะ มันฮู้นะ หมาเนี่ยมันฮู้ หมายความว่าเปิ้นใจ๊ไปซื้อหยังก็ได้ ใจ๊ มันกาบอะ มันกาบกระเซ้านี่นะ ไปกาดก็ได้นะ แล้วก็บาง หมาวัดก็เหมือนกั๋นน่ะ หมาวัดเฮานะ บัดดีนี่ ลุงไปตังลุมไปขบไก่แม่ชี แม่ชีมาฟ้องหลายเตื้อ มันไปกั๋นเป๋นหมู่นะ แล้วก็ก่อนนะ บัดโดนัทนี่ก่ะ ไปขบเป็ดเปิ้นก๋างตุงก๋างนา ว่ามันมาก่อนเฮาเนาะ เปิ้นเอาปืนพื้อ ซ้ำหัวลูกปืนมันยังคำอยู่หั่นนะ ลูกปืนนะ แต่มันต๋ายเฮ้ย แล้วหันมามันไปมันซ้ำมันปาลูกน้องไป อ่ะ หมาว้อ เลี้ยงหมาหลายไว้เผื่อว้อ อันนี้เป๋นกำบ่าเก่าโยม มันหมายความว่าจาใด เปิ้นแปลว่า เลี้ยงสุนัขไว้หลายๆ โต เอาไว้กั๋น เอาไว้กั๋น มันเป๋นบ้านะ มันเป๋นห่าเป๋นบ้าเนาะ ความหมายนั่นก็เปรียบหื้อหันว่าคนเฮานั่นนะ ศรัทธา มีความฮู้ มีความสามารถแตกต่างกั๋นไป ดังนั้นเนี่ย เมื่อว่าเฮาจะเอาคนมาฝึกมาสอนทำงานสักอย่างเนี่ย เปื้อจะหื้อเป๋นคนตี้สืบ มีความสามารถ เป๋นคนตี้มีความสามารถสืบทอดฝีมือเฮาไปนะ จะต้องเอามาหลายๆ คน บางคนมันสนใจ๋ บางคนมันก็บ่สนใจ๋หรอกนะ จะต้องเอามาฝึกทีละคน หรือว่าหลายๆ คน จ๋ำนวนหลายๆ คนนะ อาจจะได้คนตี้ว่าหนึ่งคนสามารถตี้จะสืบทอดวิชาจากเฮาได้ นี่นะ ส่วนคนอื่นๆ นั้นก็อาจจะใจ๊ก๋านบ่ได้เลยก็มี เนี่ย เปิ้นเรียกว่า เลี้ยงหมาหลายไว้เผื่อว้อ เนาะ หมายความว่าเอามาน่ะ เอามาฝึก ว่าพระเณรก็ต๋ามนะลุง พระเณรตี้มันอยู่กั๋นหลายๆ เนี่ย เปิ้นก็เอามาฝึก มาฝึกหยัง สวดมนต์เนี่ย บางตุ๊น มันสวดมนต์ตึงวันน่ะ บางตุ๊นก็ได้จะดีแล้ว ปากนี่มันว่า นี่ ก็มันก็ได้จะดีน่ะ ก็เวลาว่าไปสูตรตังนอกขึ้นได้จะดี ก็ไปสวดมนต์น่ะ มาสวดมนต์ก็ยังว่าดังให้หน่อยเนาะ ว่าสุดแล้วแต่เฮาจะฝึกจะสอนกั๋นไปเนาะ อ้าว อันนี้ก็ข้อต่อไปก็เปิ้นว่า สุมาเน่อ เลี้ยงจ๊าง กิ๋นขี้จ๊าง เนี่ย มันจะกำหยาบนะลุงเน่อ กำบ่าเก่ากำนี้เปิ้นว่าเลี้ยงจ๊าง กิ๋นขี้จ๊าง อันนี้ก็ได้ยินตุ๊ลุงทองนะ ตุ๊ลุงทองเปิ้นก็ว่าเหมือนกั๋นนะ เมื่อเจ๊านี้ได้ยินเปิ้นอู้เถิงเรื่องความสุขโด ตุ๊ลุงทองนะ สุขเมืองปิ้นเนี่ย เพราะว่าสุขเมืองบุญ สุขเมืองคุณ สุขเมืองฟ้า สุขปายหน้าคือพระนิพพานใจ๋ สุขเมืองคุณก็สุขมีข้าวไว้กิ๋น สุขมีแผ่นดินไว้อยู่ สุขมีกู่นอนนำ สุขมีเงินมีคำติ๋มถุงติ๋มไต สุขได้อยู่เฮือนหลังใหญ่มุงกระดานว่ะ สุขมีลูกมีหลานมานั่งแวดเฝ้า สุขของคนเฒ่าก็ฟังธรรมกั๋นไปอะลุงเอ้ย มันเมื่อคืนเนี่ย ว่าเปิ้นว่าตั๋วเฮาก็ฟังครูบาอาจ๋ารย์ แหมบึดนี่จะโต้ลุงเน่อ ศรัทธาเน่อ เฮาผ่อเหรอ ใผจะอยู่ครบเทอมพ่อง ใผจะหยิบหลับไปพ่อง จะมิ่งไปกำฟังเหมือนกั๋นตุ๊ ได้เหมือนกั๋นเน่อ ได้หยัง ได้ตื่นเน่อ ลองฟังว่าดู มันอี้มันสบาย ญาติโยมตังหลายเนาะ เฮาบ่ต้องไประแวงหยังทุกอิริยาบถสี่อะ อยู่เฮือนเฮาอะเนาะ แป๋งพระเจ้าดีๆ เนาะ แป๋งพระเจ้าดีๆ เฮาก็เซาะหาข้าวตอกดอกไม้เตียนเฮ อันถ้ามีตี้ต๋ามเตียนก็ต๋ามไว้หลิ่มนึ่งสองหลิ่มนะลุง กำว่าเปิ้นก็จะล้างจะไหว้พระรับศีลแล้วบ่ อี้เนาะ เฮานี้ เฮาก็เริ่มต๋ามเตียนเนี่ย เฮาก็ฟังเปิ้นสูตรไปก่อน นะโม ตัสสะ ภะคะวะโต อะระหะ เฮาก็ว่าตวยเปิ้นหั้นน่ะนะ ว่าตวยเปิ้นหั้นน่ะ ไปว่าดังฮ้าย เอาเด้อ คนเฒ่าป้อจายเปิ้นหูหมุ เอาเด้อ ศรัทธามันเสมอกั๋นน่ะเนาะ มาดูหั้น บินหลับบินนอนหั้น คืนเดียวก็ขันเดตี เวลาหลับเวลานอนเนี่ย มันดูอย่างนี้ แต่ว่ามันเหมือนกั๋นน่ะเนาะ ก็มันเหมือนกั๋นได้ก็ดี ก็เลยว่าอยู่คนเดียวนี่ก็โมนกั๋นเนาะ อยู่คนเดียว เฮาก็เอาลอเนาะ สูตรไป อิติปิโส ภะคะวา ตานะปารมี อันนี้เป๋นสูตรปารมีเนาะ อ้าว เถิงไหนอะ เลี้ยงจ๊างกิ๋นขี้จ๊าง ก็ความหมายนั้นก็หมายเถิงก๋านตี้คนเฮาทำงานทำก๋านสิ่งไหนอี้น่ะ ใจ๊ประโยชน์จากงานตี้เฮาประกอบเลี้ยงชีพเนาะ เมื่อก่อนสมัยนั้นมันจะอู้ขี้เก่านะ ตุ๊ลุงเขาเนี่ยมันคนตุ๊กยาก ลูกหลานมีละ ลูกมีหลาย แปดคนก่อนี่ ป้อจายสี่ แม่ญิงสี่ ตุ๊ลุงเป๋นคนตี้ห้า เข้าไปก่ะ บ่ต้อง ข้าวสารลิตร 2 บาทก็ว่าแปงขนาดนะ เมื่อก่อนนะ ไป กุมฐาน โล ไม้ยังเป๋นกุดตุ่นอยู่นะ ซะนะ มันได้มากึ๊ดอยากเรื่องก๋านเผาถ่าน ก๋านสับควันเผาถ่านก็ใจ๋ดีมานี่ มีก๋ำลังใจ๋มาละ ข้าวสารเนี่ย โอ้ย ซะนะ มันว่าก่อนเนี่ย ลิตร 2 บาทก็ว่าแปงอะนะ ก็ถ่านยังบ่ได้ควัดอันนี้ แปะเปิ้นมาแล้ว เยียะอันใดกิ๋นนั่นน่ะเนาะ ก็แหมหน่อยก็เฮาก็กุมถ่าน เฮาขายถ่านก็หื้อแม่เล้งอันนี้ ก็ได้ข้าวมากิ๋นก่อนนะ สมัยเฮาเป๋นนั่นคนบ้านก่อนนะ เฮาก็เป๋นป้อก๊าข้าวไง ยื้อเยอะก็เป๋นป้อก๊าข้าว ก็มันบ่ได้ซื้อข้าว ไอ้นี่ปุดตื้นน่ะเนาะ เนี่ย อันเนี้ย เยียะอันใดกิ๋นอันนั้นน่ะ ศรัทธาเน่อ นะ อันนี้นะ เปิ้นหมายเถิงอย่างนั้นน่ะ เลี้ยงจ๊างกิ๋นขี้จ๊างนี่นะ ประกอบอาชีพอันใด ก็อย่างป้อก๊าแม่ขาย เอา เปิ้นขายโคมเสงอะ กิ๋นข้าวงาย เอาหยังมากิ๋น ก็เอาหน้าเดียวเนาะ ขายนะ ก็เอามากิ๋นอะ เอ้ยเนาะ เยียะอันใดก็กิ๋นอันนั้นน่ะ เปิ้นว่า อู้ง่ายๆ ก็หมายเถิงคนเฮาตี้ทำสวน ปลูกผักกาดก็ดี ปลูกถั่ว ปลูกมะเขือก็ดี ก็มันเหลือขาย มันก็เอามาก่ะ เอามะเขือเอามาต๋ำอะ ดีเผ็ดหน่อย ต้องใจ๊พืชนั้นๆ น่ะ มาปรุงอาหารรับประทาน นี่ มันเป๋นอี้ดู ศรัทธาเนาะ เยียะอันใดก็กิ๋นอันนั้นเนาะ เยียะอันใดก็ตานอันนั้นเนาะ เอี้ยนะ อันนี้ก็จบไป แหมกำนึ่งลอ ศรัทธา ลูบหน้าปะหูดัง นี่ หมายความว่าเมื่อก่อนเนี่ย อย่างว่าเปิ้นมีก๋านมีงานนี่เนาะ ตึงต้านปอหลวงก็ดี ผู้จ้วยก็ดี อบต. ก็ดี อปพร. ก็ดี เปิ้นมาคุมงานดู ลูกเขาน่ะ เนี่ยมันตี๋ เนี่ย ก็ลูกผู้จ้วยอะเนี่ย มันเกิดเรื่องแล้วเนี่ย ตี๋กั๋นบ่น่ะ ตี๋แต่ปรับเนาะ คันใผตี๋กั๋นนะ แล้วไม่มีเรื่องงานบ้านเฮาเนี่ย ปรับ 2,000 นี่ ถ้าคนต่างเนี่ย ปรับ 3,000 เนี่ย เอาแต๊ ตี๋กั๋นแต๊ แตกหมู่แล้ว ปุโตแตกกั๋นยะยะ บุบโหตี๋กั๋น ละอ่อนเขานี่ ถามไปถามมา มันเป๋นใผเริ่มก่อนน่ะ ลูกผู้จ้วยเฮ้ยน่ะ แน่ มันเป๋นอี้ ลูบหน้าปะหูดังเนี่ย แต๊ เลยปรับสักกำแม่นเนาะ มันเป๋นอี้ดู ลูบหน้าปะหูดังนี่นะ กั๋นจะเอาเรื่องกับมัน ก็หันแก่ปอมันหื้อหน่อยเนี่ย ก็แล้วมีหูดังอะ ไปมันอย่างอะ ดังเอาแมบยังแกว่น เนาะ ลูบหน้าปะหูดังอะ อันนี้หมายความว่าอี้นะ ลูบหน้าปะจมูกอี้เนาะ ความหมายเถิงทำอะหยังลงไป ก็ยังมีสิ่งตี้ยังเกรงใจ๋ขวางอยู่แน่ มันเกรงใจ๋อะ หรือว่าจะใจ๊อำนาจลงโต้ษผู้น้อย แต่ก็มีสิ่งนึ่งสิ่งใดตี้มีอำนาจปกป้องเอาไว้แน่ สมมุติว่าลูกผู้จ้วยเนาะ ลูกผู้จ้วยมันทำผิดแต๊นี่ เขาจะเอาเรื่องแต๊เนี่ย ปอหลวงเนาะ ปอหลวงมีอำนาจเลยเนาะ จะมาได้บ่า จะหื้อก็ อะลุ่มอล่วยกั๋นไปได้บ่เฮ้ย ปอหลวงว่าอี้แล้วก็ไปเอาหยังเอาเนาะ ก็ปอหลวงว่าแล้วก็เป๋นแล้วอะ อี้นะ แล้วต่อไปไปเยี่ยมซ้ำได้บ่า ก็ แล้วก็ทำอะหยังลงไปมันก็บ่สะดวก มันบ่สะดวก เพราะว่ามันมีตั๋วแป้เนาะ ผู้มีอำนาจ เพราะว่าอะลุ่มอล่วยกั๋นไปได้บ่เฮ้ยนะ ก็ขึ้นโรงขึ้นศาล ก็สำนักเสียงหนักได้จะมาเด้อ เอ้ย แหม มันอี้ดู ต่อไป อันนี้สำเร็จเน่อ ศรัทธาเน่อ เกยว่าแล้วก็หื้อแน่เนาะ เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนปาลาหื้อหนีไก๋แสนโยชน์ เว้นคนขี้โขดนี่นะ ขี้ใจ๋หินใจ๋ป๊อดนี่นะ หื้อไก๋แสนไก๋ว่ะ ดู นี่ ความหมายมันมีนะ ศรัทธา โอ้ โอ้ เว้นหมาหื้อปอศอก หมานี่ เฮาต้องระยะห่างมันน่ะนะ ตางสังคม บ่ใจ้จะใด ระยะห่างมอกศอกเนี่ย มันเฮาฮู้ตั๋วอยู่ดู ก็มันจะกระโดดใส่เฮา เอ้ย เฮาก็ยังตั้งตั๋วได้อยู่นะ ปอดีอยู่ ดีบ่ดีก็ใส่เข้าประกันคอนะ บอบ แงง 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 กั๋นว่าเว้นหมานี่ปอศอกนะ เว้นวอกหื้อปอวา วอกนี่มันจะบ่ฮ้ายดีนะ มันวอกเนี่ย ผ่อดู เอ้ย เอ้ย สำเตอเขาว่ากั๋นนะ วันนั้นวอกเนี่ยจอดแอ้วนี่ เสียงเตียง เสียงเตี้ยเนาะ วอกมันนี่จอดแอ้วนะเว้ยเนี่ย แม่มดีนี่มันแตนว่านายน่ะ กั๋นมันว่ามันหยังแล้วนะ มันเอาหื้อนะ เอาโวยๆ หน่อยนะ มันขี้เป๋นใจ๋นะไอ้นี่นะ กั๋นมันเอาหยังหื้อนะ เอาโวยๆ นะ มันมีแต่ดอก ตุ๊ลุงก็เกยปะนะ แต่เอาหยังหื้อนะ มันพุกเจ้าอันนั้นเอาหื้อนะ มันขึ้นมันเป๋นใจ๋แล้ว มันหื้อแล้ว แน่ อย่าอุ่นไหน อย่ามีหัน กั๋นมันเอาหยังหื้อนะ หื้อเอาโวยๆ อ่ะ เอา จะอธิบายเนี่ย เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นสุนัขนั้นหื้อห่างประมาณศอกนึ่งนะ เพราะว่ามันจะขบเฮากำหยัง เฮายังตั้งตั๋วได้นะ ถ้าว่าเว้นลิงหื้อห่างเถิงวานะ เพราะว่าลิงนี่มันโดดไก๋โล วอกนี่นะ ลิงนี่มันโดดไก๋ วอกนี่มันมีหลายพันธุ์นะ ศรัทธาญาติโยม ตั้งแต่ลิงกัง ลิงแสม ลิงหยังต่างๆ เนี่ยครับ ว่าสารคดีเนาะ มันมีจ่าฝูงนะ ศรัทธาญาติโยมตังหลาย แล้วลิงนี่มันก็คือคนเฮาเมื่อก่อนเนี่ยก็สืบก๋ำเนิดมาจากลิงนะกะ นะ ก็ว่าลิงนี่ก้า อัน ใผ ใจ้ก้าตี้ว่าลูกมันหลายอะ เอ๊ะ ใผเล่านะ ตุ๊ลุงก็ลืมไปละ ลูกมันหลาย มันเลี้ยงกุ่มอะ แล้วก็ปอมันเอาไปป่อยแพะป่อยป๋าว่ะ แล้วก็อัน ลูกมันหลายอะ ตึงญิงตึงจาย ซาวๆ ซาวๆ เนาะ เลี้ยงกุ่ม เอาลูกไปป่อยแพะ แล้วก็แต่งฮายน้ำ แล้วก็เจาะอันน้ำตุ่นมันโห่ อัน มึงล่าเขา อันฮายน้ำเนี่ยเน่อ เดี๋ยวปอไปเอาเนี่ยกั๋นน่ะ ลูกมันก็ฮายน้ำ ติมสักเตื้อ มันเจาะก้นนี่เนาะ แล้วปอมันก็ไป ฮู้จักปิ๊งปิ๊งว่าเอาลูกไปป่อยว่ะ ลูกไปป่อยแพะ เอาเขาเนี่ย ปอโตกิ๋นหน่วยผักหน่วยไม้ไปก็ปอโต หางก็ออกมา จะหื้อแต่ลูกก็เหมือนกับว่าอันน่ะ แต่นกปอเฮยนี่ก็เปิ้นเอามาป่อยไว้นะเนาะ ปอเฮย ปอเฮยนะ นกกาเหว่าเนี่ย ลิงนี่ พระพุทธเจ้าก็ได้ปิ๊นมาแล้วนะ พญาลิงนี่นะ เนาะ สมัยเปิ้นเสวยพระชาติปิ๊นพญาลิงเนี่ยนะ เปิ้นปิ๊นมาหมด พระพุทธเจ้าเฮานี่นะ นกแขกเต้ากาปิ๊น พญากวางกา พญาฟาน พญาสิงโต เสวยพระชาติมาปิ๊นหมดกู้สิ่งกู้อย่างนะ พระพุทธเจ้าเฮาเนี่ย วิ่นลิงหื้อปอวอก หัวปะใจ๋ สุมาเน่อ ก็ลิงกับวอกก็ตระกูลเดียวกั๋นนะดู วิ่นลิงหื้อปอวอก อีกก็ว่า วิ่นลิงหื้อปอวา นะ แล้วก็วิ่นคนพาลปาลาหื้อหนีไก๋ 100 โยชน์ วิ่นคนขี้โขดหื้อหนีไก๋แสนไก๋ ว่า เนี่ย เปิ้นว่านะ เพราะเป๋นความหมายหื้อเฮานึกหลีกเลี่ยงจากสิ่งตี้บ่ดี นี่ สิ่งตี้จะเป๋นอันตรายแก่ตนเอง เนี่ย เฮาไปคบคนเนี่ย คบหมู่แฮ้งมันจั่งเป๋นแฮ้ง คบหมู่ก๋ามันจั่งเป๋นก๋า ถ้าคบครูบาก็จะได้เป๋นผาน้อย โอ้ แต๊กั๋นเนาะ เป๋นขะโยมครูบาได้เป๋นผาน้อย คนพาลน่ะ ไปบ่ะ วันนี้นะ เฮาจะไปสะตึดใส่คอคำเขานี่ โจ้กั๋นไปน่ะ ปาบอกกั๋นไป เหมือนว่าเฮาไปตวยเปิ้น เหมือนกับเฮาร่วมมือเปิ้นน่ะ อย่างเฮาไปผ่อเปิ้นเล่นวงไฮโลก็ดี หยังก็ดี ก๋านเฮาอยู่ในกลุ่มนั้นน่ะ ตำรวจเปิ้นยับหมดแหละ เออ ข้อยบ่จะเล่นโอ้ ข้อยบ่จะเล่น ข้อยบ่จะมีสตางค์สักบาทอะ บ่ได้ อยู่ในเหตุก๋ารณ์นี่เนาะ เปิ้นยับไปหมดอะ เนี่ย ศรัทธา เนี่ย เพราะฉะนั้นเนี่ย ศรัทธาญาติโยมตังหลายเอ้ย เข้าของเงินคำสัมปติก็ดีนะ เก็บออมรอมริบไว้ในโลงเน่อ จะไปคบกับคนตี้มันบ่มีศีล บ่มีธรรม ปาเวาะกั๋นไป เตื้อก็ลูกเต้าเหล่าหลานเฮาก็สอนไว้เนาะ เตื้อก็ปะโถ เปิ้นยับหั้นยับนี่ บุกไป ไปปุบไปตี๋เปิ้น เปิ้นว่าลูกมึงนั่นน่ะไอ้คำ เน็ตอะ ตั๋วเน็ตอะ เป๋นหัวโจก มันไปตวยเจ้าหมู่มันนะกา นี่ยังป้องเอาลูกอยู่นะเนาะ ความฮักของแม่ของป้อนี่นะ เอา อันต่อไป นี่ แหมกำนึ่ง อันนี้นี่ว่าเป๋นประจ๋ำ วัดบ่เข้า กิ๋นข้าวไหตัน วัดบ่เข้า พระเจ้าบ่ไหว้ กิ๋นข้าวไหตันว่ะ อันนี้หมายความว่าจาใด ศรัทธา เดี๋ยวก่อนเน่อ วัดบ่เคยเข้าไปทำบุญ ก็เวลาเปิ้นเลิกวัดก็ไปโลๆ ไปจะหื้อ ไปขอห่อนึ่ง ยายพร ยายอั้นเก่าก้า อยู่ใก้ก๋ำแปงนี่ ยายว่าไปขอห่อนึ่งอะ ว่าหลิ้นได้เนี่ย ยายพรเน่อ พระพุทธรูปเจ้าบิณฑบาตไปตางใดก็ย่ำฮู้เขา บ่ได้เข้าวัดเข้าวานะ เวลาว่าเปิ้นจะแจกโคนี่ ปุโตไปเถิงก่อนเปิ้นกั๋นเน่อ โยมเปิ้นรถเปิ้นมานะ อัน เปิ้นมายืมหมดเน่อ จะเปิ้นหยัง โอ้ สาธุเจ้าก็มาเน่อ ปุ้นน่ะ ไปตางปุ้นน่ะ ตุ๊ลุงล็อกกระแจหมดแล้วเนาะ มาบ่ได้แหละ เนี่ยนะ ศรัทธาญาติโยม วัดบ่เข้า พระเจ้าบ่ไหว้ กิ๋นข้าวไหแตน กิ๋นข้าวไหแตนก็คือ บ่เข้าวัดเข้าวาเนี่ย บ่เกยทำบุญทำกุศลหยังสักเตื้อ เฮาผ่อแล้วศรัทธาเน่อ อย่างอัน ต้านพระครูเขาอุ้มขึ้นแล้วนะ ผีบ่า ก่อนนั้นมีนะ ผีบ่านะ ผีบ่าเนี่ยตี้ว่าอันหนีออกบ้านออกเฮือนน่ะ เอาผ้านุ่งโคบาย เตื้อก็นุ่งเตี่ยวปุ๊ดเตี่ยวขาด นอนไป อันเนาะ ศรัทธา ผีบ่านี่นะ อันนั้นหมายความว่าเปิ้นหลุดป๊นละนะ มีหนี้มีสิน วัยรุ่นนั้นนี่หลุดป๊นละเนาะ เมื่อก่อนนี่หลายได้ก่ะ ผีบ่าเนี่ย ผีบ่าตี้มันจะได้ แม่ญิงก็มีนะ ผีบ่าเมื่อก่อนน่ะ แล้วป้อจายก็มี แล้วก็ผีบ่านี่มันเจ็บมันปิ้นหยังหรอ สักเดือกไปนอนต๋ามศาลาวัดก้าเนี่ย เดี๋ยวนี้มีคนเนาะ เป๋นผีบ่า เพราะว่ามันมีโฮงยาดอกเนาะ คงยากิ๋นยาประสาท ยาระงับประสาทก้า เนี่ย กิ๋นข้าวหื้อแตนเน่อลุงเน่อ วัดบ่าเข้า พระเจ้าบ่าไหว้ ก็ขอหื้อระมัดระวังกรรมหยังต่างๆ เนาะ เดี๋ยวกั๋นเน่อ ศรัทธาญาติโยมตังหลาย มีกิ๋นมีตานหยังก็จ้วยกั๋นไปนะ ศรัทธา เปิ้นว่าขอเจิญ อันนี้เปิ้นเขียนว่า ขอเจิญฮับชม แล้วก็ฮับฟังก๋านถ่ายทอด ร่วมกิจกรรมสวดมนต์ฟังธรรมข้ามปี๋ สร้างบารมีข้าม พ.ศ. เน่อ คืนนี้นะ ศรัทธาเน่อ ตางสถานีวิทยุภาคเหนือหกสถานี พร้อมออนไลน์ตางเพจนะ ธรรมะเป็นทีม นี่ และก็เพจรายก๋านจากคืน เปื้อว่าจะได้เป๋นก๋านศึกษาพระพุทธศาสนา อันนี้อันคืนหลักเฮานี่ก็ นี่กะ คืนพระพุทธศาสนาและวัฒนธรรม 104.50 นะ ศรัทธาญาติโยมตังหลาย ฉะนั้นวันนี้ก็ขอประกาศเอิ้นเจิญจวนคุณ แต่ตุ๊เจ้าตี้เฮาฟังเนี่ย ศรัทธาญาติโยม ก็มีหลายศรัทธา อย่างอาทิเช่นว่า หลวงพ่อครูบา ครูบาดอยอะ ครูบาต้านพระครูปฏิภาณธรรมทินเนี่ยนะ อันนี้เปิ้น สถานีวัดเปิ้นก็มีนะ ตี้วัดครูบาพระนอนจอมผอ ตุ๊ลุงแก้วเขาในเปิ้นเตสน์หั้นโอ้ เนี่ย อันนี้บุคลากรเปิ้นก็พร้อมศรัทธา โดยตนโตแห่งต้านครูบาดอยเนี่ย เปิ้นก็ชอบออกวิทยุ ตุ๊ลุงก็ชอบฟังเปิ้นนะ พุทโธ เสฏโฐ เนี่ย ฟังเปิ้นม่วนว่า แล้วก็ต้านพระครูสถิตสารคุณ อันนี้ก็เจ้าคณะตำบลน้ำดิบเนี่ย โอ้ย อันนี้ก็ม่อน เปิ้นเป๋นครูบาอาจ๋ารย์ตุ๊ลุงเนาะ ตุ๊ลุงก็เฮียนจบนักธรรมก็กับเปิ้นนั่นเนาะ วิ่นดุดบุหรี่ยั้งก็กับเปิ้นนั่น เปิ้นจุดประกายหื้อยั้งเนาะ แล้วพระครูกัลยาณปราโมทย์เนี่ยนะ อันนี้วัดม่อนห้วยแก้ว โอ้ อันนี้ก็เปิ้นอธิบายธรรมเข้าใจ๋ง่าย ฟังแล้วก็โต้สบายอกสบายใจ๋ แอมบึดก็ปุตโตตี 1 เมื่อก่อนเนี่ย เปิ้นจะมานะ ตี 1 เกิ่งปู้นน่ะ เถิง 2 โมงเกิ่ง แล้วก็พระครูอภิวัฒนวิกรม ก็จะได้มาบรรยายแถม ตั้งแต่เวลา 2 โมงเกิ่งเถิง 3 โมงแถม อาจ๋ารย์วรรณชัยนะดู ขึ้นเครื่องมาจากปู้นน่ะ ขุนแปะมา จะมาอธิบายแถมเนี่ย ศรัทธาญาติโยมตังหลาย แล้วก็ตุ๊ลุงนี่มาอยู่เก้ากลางเนี่ย ตุ๊ลุงก็ฟังตวย ก็ตันในกิ๋นกาแฟไปตวย กะเอาเหม่งลงโอนมากิ๋นไปพ่อง เปิ้มหื้อมันใค่หลับ ก็เถิงเวลาก็ต่อสายนี่ไหน เพราะว่านี่มันเวลา 3 โมงอยู่แล้วเนาะ 3 โมงเถิง 4 โมงเกิ่ง จะอู้กั๋นก็สักประมาณ ชั่วโมงกับพระอาจ๋ารย์เอาหลัก จะต่อสัญญาณไปตี้พระอาจ๋ารย์เอาหลักปัญโญนันท์วัดแสนเหมิงเกิน หื้อเปิ้นได้มาปั๋นโจกอวยใจ๋ แล้วก็มาปั๋นศีลปั๋นปอน อู้จ๋าปราศรัยกั๋น แล้วก็ป่อยหื้อเปิ้นโทรมาสักเกิ่งชั่วโมงเนาะ เกมไว้เน่อ ศรัทธาเน่อ เอ๊ะ พูกนี่จะเต้น เต้นจ๋า คันถ้ามันเต้น ตุ๊ลุงก็จะเตสน์นำ เตสน์ธรรมไปตวยนะ ธรรมสาระกาลีวิจสูตร สืบโหราชะตาไปในตั๋ว วันนั้นพระอาจ๋ารย์เอาหลักเปิ้นก็สืบแล้วกำนะ อาจจะได้สวดมนต์กล่อมไว้หน่อย เอายันตุนปุโธมังคละ กาสักกะตวากา อินทะจาตา อธิอุณสวิจัยเข้าไปอ่ะเนาะ แล้วก็ถืออันฮ้องขวัญมัดมือไว้ มัดมือซ้าย แล้วก็ย้ายไปมือขวา ไปไห้ให้เด้อลูก อ้าว แล้วก็ต้านพระครูอภิวัฒนวิกรมเปิ้นก็จะมา อันพระครูสายมูลนำกำกะ จบจากตุ๊ลุงแล้วก็ต้านพระครูสังวรศิลาภิรักษ์เน่อ วัดสายมูลเปิ้นก็จะเข้ารายก๋านต่อเนี่ย เจ้าตุ๊ลุงเลงอันเวลาแล้วนะ 5 โมง 5 โมงนี้ก็ตั้งปูนเปิดแล้วดู ตางพะเยา เจียงฮาย แปนาน อาจ๋ารย์พระครูอภิวัฒน์เข้าทำกำนึ่ง พระครูสุเมธก็จะเข้าแถมนะ แจ้งดีควายงาม ควายงามละ พระครูสุเมธ ก็จะเข้าใน 5 โมงเถิง 6 โมง 6 โมงเถิง 7 โมงก็หลวงพ่อใหญ่เฮาแถมกำนึ่ง ต้านพระครูปฏิภาณธรรมทินเนี่ย เข้าปิดท้ายตวย เปิดโห จั่วโห แล้วก็ปิดท้ายตวยนะ เนี่ย คืนนี้สำคัญนะโลงเน่อ ใผมีถ่านก็เกียมถ่านไว้เน่อ ถ่านหยัง ถ่านโกม ถ่านเนี่ยกะ ถ่านวิทยุเนี่ยกะโลง นะ เกียมไว้ เกียมถ่านไว้นะ ซื้อไว้นะ ซ้ำเตื้อก็เฮามีอันตี้เปิ้นเสียบแบตอะ เฮาก็เอาใส่ถ่านเนาะ เนาะ เกียมถ่านไว้ ถ่านสาม สองสามก้อน อันใผอยู่ตางไก๋ก็ฟังตางระบบออนไลน์ก็ได้เน่อ เนาะ ระบบออนไลน์ก็ได้ แล้วก็ขอประกาศข่าวสารงานบุญแถมกำนึ่งว่า พูกนี้ก็เป๋นวันตี้ 1 เปิ้นเปลี่ยนศักราชใหม่แล้วเนาะ วัดดงหลง ต๋ำบลวังผาง อำเภอเวียงหนองล่อง พระครูสุตตกัลยาณกิจ อาจารย์มหาจำลองนะ ป้อหลวงบัตรเขาก็ดี เปิ้นจะมีงานสรงน้ำพระธาตุเนาะ พระธาตุเจดีย์ศรีดงหลวงนะ บ้านของแม่ฟอง แม่ฟอง คุณเชิดพงษ์ กิ่วแก้วเขานะ บ้านเปิ้นอยู่หั้นน่ะนะ อันนี้เปิ้นจัดเฉพาะภายใน ต๋ามกู้เต๋อ ปกติมีไปแข่งก๋องหลวงปู้นน่ะ ปี๋นี้ก็จัดเอาต่อมเข้ามาเนาะ แล้วก็ระบบตางงาน อสม. นี่เปิ้นก็คุมเข้มนะ จะไปลืมว่าเปิ้นสแกนหน้าผากเฮาโตย วัดไข้โตย แล้วก็ล้างมือด้วยเจล เนี่ย ก็ไปสรงน้ำกั๋นเน่อ จัดภายในนะ แล้วก็ตี้วัดหนองโยงตวยเน่อ ต้านพระครูเมธานันทกิจ ด็อกเตอร์ และพร้อมกับคณะศรัทธาวัดหนองโยง เปิ้นก็จะสรงน้ำเฉพาะภายในนะกั๋นเนาะ เดี๋ยวนี้เปิ้นก็เอาภายในกั๋นหมดอะ ภายในหมู่บ้านนะ ภายในหมู่บ้านเฮาใก้ๆ ฮิมๆ กั๋นเนี่ยนะ มีงานรื่นเริงอย่างนั้นอะ ไปปู๋จาน้ำก็ไปไหว้พระเจ้าตันใจ๋เนาะ วัดห้วยห้า อันนี้เปิ้นก็มาตรการคุมเข้มนะ ไปประมาท กาดจะไปตก ล้างมือ กิ๋นช้อนร้อนกลางเหอะ กิ๋นร้อนช้อนกลาง ล้างมือ เนี่ย แล้วก็ใส่หน้ากาก ใส่หน้ากากนี่ดีหลายอย่างนะ เวลาเฮาไปสูดมนต์เฮาบ่ได้เนี่ย ใผมันจะหันอย่าง ได้ดีแต๊ๆ กั๋นนั้น กั๋นแต่ว่าก่อนตุ๊ลุงเป๋นตุ๊ใหม่นะ กั๋นว่าเวลาเปิ้นสูดมนต์ต่างท่าเอาหมากฝรั่งมาเคี้ยวนี่ ยำใหญ่ ยำใหญ่ ก็อย่างเปิ้นว่าเนาะ แต่งเคี้ยวหมากฝรั่ง วัดห้วยห้าเน่อ วันพูกนะ ตุ๊ลุงก็ได้ฮับนิมนต์เหมือนกั๋นน่ะนะ ก็จะไปโฮมเปิ้นติวปูนตวยนะ อาจ๋ารย์ป๊อปปี้โทรมานิมนต์ตี้วัดห้วยห้า ไปจ้วยครูโกเขา แม่รองเขาเนาะ ไอ้ละเขานะ ไอ้ละเขา ตี้วัดห้วยห้าพูกเน่อ เสร็จจากนั้นแล้วก็จะมาตี้วัดดงหลงเนี่ยกะเนาะ เอา แล้วก็วันตี้ 2 ก็จะไปสืบจะต๋าหลวง ตึงวัดตึงบ้านอะนะ ตี้วัดต้นผึ้ง เวงหนองล่อง ในเมตตาบารมีธรรมอาจ๋ารย์พระครู ต้านพระมหาธีรพันธ์ ธีรกิติ ปท.9 เปิ้นจบประโยค 9 เปิ้นเป๋นเจ้าคณะต๋ำบลหนองล่อง เจ้าอาวาสวัดต้นผึ้งเน่อ เปิ้นก็นิมนต์ไว้ ก็จะไปโฮมบุญกับเปิ้นนะ วันตี้ 3 ก็ไปโปกะ วัดนาทุ่งบอนป่าเหวเนาะ ไปเสียศพ ประชุมเพลิงศพต้านเมตตา หลวงพ่อเมตตา ตี้เมืองปาน เอาละ บอกศรัทธาญาติโยมเนาะ ตุ๊ลุงก็จะเช็คคืนนำก้ำเนาะ รอบสอง ชั่วโมงตี้สองสุดท้าย วันนี้บ่ได้พักเกิ่งจะก้ำนะ ก็ว่ากั๋นไปเรื่อยๆ เนาะ บริหารเวลานะ ศรัทธาญาติโยมตังหลาย แหมคืนก็มาฟังกั๋นแหม ตั้งแต่ 2 ทุ่มไป ก็ฟังชุดใหญ่เลย วันนี้ตุ๊ลุงด้วยธรรมะเขาดาวธรรมนะ ธรรมะเป๋นทีม ธรรมะเดี่ยว ธรรมะฉายเดี่ยวก็มี มีหลากหลายเนาะ โอ้โห วันนี้นิมนต์เน่อ ศรัทธาเน่อ กั๋นปิ้นเฮาไปนิมนต์เปิ้นมานะ โอ้โห กั๋นนี่จะแปงพอ แต่ตุ๊ลุงนี่กั๋นมาหลายโผดนี่มันแปงอะนะ 089 955 6506 06 นะ 089 955 6506 ก็ลองโทรกั๋นมาลอ ศรัทธา อ้าว ยายพรโทรมาเน่อ อันนี้ใผจ๊ะ เจริญปอน บ่ใจ้ยายพรเจ้า จะว่ายายพรปู้น เดี๋ยวโทรมาเน่อ เอ๊ะ ต้องโทรมาแน่นอน ตะกี้รอบแรกว่ายายพรบ่มาเนาะ มาเต๊อะเจ้า ก็แสดงว่ายายพรมือตกละ เนาะ มือตกกั๋นดับแล้วก่ะ โยมพิสมัย ดอนตัน แม่ริมเนาะ ชัดเจนดีเนาะ ถ้าเลื่อนบ่ชัด เสียงมันแตกนะตุ๊ลุง อย่างน้องเบลว่าได้ก่ะเนี่ย แต่กับน้องเบลว่าเสียงมันแตกนะ ไอ้น้ำเจ้านี่นะ เลื่อนบ่ชัด อันนี้ เจ้า อันนี้ต้องบอกตรงๆ คุณต้องเลื่อนชัดๆ เจ้า ถ้าเลื่อนบ่ชัดเนี่ยเสียงมันแตก น้องเบลว่าเสียงมันแตกเนอะตุ๊ลุง เจ้านี่นะ เลื่อนชัดๆ หน่อย ถ้าเลื่อนชัดๆ เนี่ย คุณจะเร่งปานใดก็ต๋ามเถอะ เสียงมันจะดีมาก แล้วเกยเลื่อนหื้ออาจ๋ารย์ฟังเลย อาจ๋ารย์ถามว่าเสียงแตกก่อ ก็เลยเลื่อนหื้อเปิ้นฟัง ว่าเนี่ย ถ้าเลื่อนบ่ชัดเสียงมันจะเป๋นอย่างอี้ ถ้าเลื่อนชัดมันเสียงมันจะเป๋นอี้ ไม่ ตุ๊ลุงมันจี่ๆ หน่อยนะ อาจ๋ารย์พระครูอภิวัตรว่าน่ะ เปิ้นไลน์มา ตุ๊ลุงก็มันจะแป๋งอย่างมันนะ ไมค์มันดังจี่ จี่ หมายความมันเบื่อ ตุ๊ลุง มันบ่ใจ้อะ มันบ่ใจ้ตุ๊ลุง ถ้าเลื่อนบ่ชัดเสียงมันแตก วิทยุดองสองเครื่องดีทั้งหมดเลย เนาะ เจ้า อ้าว ขอบคุณโยมพิสมัยเน่อ เจ้า ตุ๊ลุงตึงได้มาแน่นอนน่ะ สาธุ เจ้า ที่วัดว่าละ เจ้า ย่ำเต้นยังจะได้ลอยแพแล้วเนี่ย จะได้ฝากเครื่องรีบอีก เจริญพร กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ยเด้อ แม่สุแก้ว เจ้า ฟังอยู่เด้อ ติดต๋ามตุ๊ลุงตลอดนะ ดีก่ะ ศิลาพร ปี๋เก่าก็อย่าปอยแล้ว ปี๋ใหม่จะมา ก็ขอหื้อตุ๊ลุงสุขภาพสมบูรณ์แข็งแรงเด้อ โอ้ ขอบคุณหลายๆ นะ เจ้า ขอหื้อตุ๊ลุงมีสุขภาพแข็งแรง ได้เตศน์ธรรมหื้อศรัทธาฟังอย่างเอี้ย คลื่นสีขาวเฮามันฟังกั๋นทุกเจ๊าทุกแลงอย่าเจ้า เอ้ย มันหยาบได้ฟังเนาะ มันเกยละเนาะ เจ้า เข้าใจ๋ดีเด้อ ธรรมตะกี้น่ะ อันนี้ส่งตี้ติดใจ๋น่ะ เอาอันนั้นใส่อันนั้น เอาไปเนี่ยอันเนี่ยอัน เข้าใจ๋ดีทุกอย่างเด้อตุ๊ลุง โอ้ ขอบคุณเนาะ ขอบคุณแม่สุแก้วหลายๆ เด้อ เจ้า กราบไหว้สา สาธุเด้อเจ้าเด้อ นี่ตั๋วแทนปี้น้องสลีเตเน้อ แม่สุแก้วนะ ศรีลาพร เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง อันนี้ต้องฝายอะ เจ้า ต้องฝายดอยแดน ฝายดอยแดนมาแล้ว เจ้า อันโทรมาได้ก็บ่ตันเปิ้นจักเตื้อเนาะ แม่อำไพอะ แม่หยัง แม่สายพิณจ้ะ แต่สายพิณ แต่ฟังได้ก็ได้ สายพิณ เจ้า ต้องฝาย อัน ปะกั๋นมื้อเนาะ คืนสีขาวเนาะ อ๋อ น่ากะ ไปหากั๋นก็ได้ อัน เจ้า ก็อ้ายหาอยู่ก็ฟังกั๋นไปอ้ายกั๋นเนาะ ปะดุลเขาไปก็ฟังกั๋นเนาะ ฟังเป๋นประจ๋ำเลย ปะหลวงศรีวังนี่เปิ้นไลน์มาตึงวันอะ หลวงศรีวังบางคมเนตร อ๋อ เจ้า แม่จุ๋มปี๋อะ แม่จุ๋มปี๋ได้ฟังเหรอเนาะ เปิ้นถามหา เปิ้นว่าเปิ้นฟังตลอดเน้อ บอกตุ๊ลุงเลยเน้อ โอ้ แม่จุ๋มปี๋นี่เปิ้นมาเถิงตี้แล้ว เจ้า แล้วเปิ้นบ่จ่างโทรเนาะ เปิ้นบอกว่า กำปัดตุ๊ลุงบอกเลยเน้อ ฟังตลอด ดีอะ เจ้า เจ้า ก็ฟังตลอดเหมือนกั๋นละเจ้า แม่สายพิณก็ฟังตลอดเนาะ เจ้า พยายามโทรหาครูบาอาจ๋ารย์ อ่ะกะ แต่มันตันเปิ้นเนาะ บึกก็หลับๆ ตื่นๆ ก็ฟังกั๋นไปพ่องเน้อ เจ้า ฟังเจ้า เมื่อคืนบึดอะ แล้วก็ลุงงอมหาลุงหนานแหมกำนึ่งเนาะ อันเนี่ยกะ เปลี่ยนพระซ้อนเนี่ยกะ ลุงหนานเขาจะมาแล้วเหรอ ผู้หมวดชัยพร พิมพ์สมุทรเขานี่นะ เปิ้นจะปรับผังใหม่แล้ว สถานีเฮานี่นะ เจ้า เพราะว่าเดี๋ยวนี้มันดังชัดเจนละ เจ้า คือเตอฟังอันกำว่านอนหลับฟังลุงหนานต่อเนี่ยเนาะ แม่นน่ะ แม่นน่ะ แหมกำก็ได้ออกแล้ว ปี๋แล้วเนาะ แม่นน่ะ เจ้า ปี๋ใหม่เนี่ยจะได้ออกละ ขอบคุณเน้อแม่เน้อ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงเน้อ แม่ ฟังกั๋นตลอดเน้อ สายพิณ เน้อ โทษ ตังต้องฝายดอยแดนนี่ เปิ้นมีเป๋นกลุ่มเป๋นหมู่ด้วย เปิ้นแกะหอมแก้มอย่างเงี้ยนะ โทษ เปิ้นฟังกั๋นหลาย เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พลอยอะ แม่พลอยเจ้า แม่พลอย แม่พลอยจากฝางมาแล้วเนาะ เจ้า จากฝาง ฟังตุ๊ลุง อันเอาความฮู้จากตุ๊ลุง นั่งจดอะหยังไปตวยอะกะ เวลาตุ๊ลุงอู้อะหยัง ความฮู้แต่แค่หาอึ่งแล้วเนาะ จดไว้เป๋นความฮู้เจ้า ดีกะ เจ้า ขอบคุณตุ๊ลุงนักๆ นะ โอ้ สาธุเน่อ ยินดีหลายๆ เจ้า ไหว้สาเจ้า ปี้น้องเมืองฝาง โอ้ วันนั้นก็น้าเฮาโทรมาดู น้ามีหลายนะ น้าคำเขา น้าหอมไก่เขา เจริญปอน ฮัลโหลครับผม เออ ได้ยินแล้ว ตางใดจะหาเนี่ย ปอออก ปี้หนาน พระอาจารย์ครับ ผมอันเจ้าอาวาสวัดห้วยห้านะครับผม โอ้ ไหว้สาเน่อ ตุ๊เปีย ครับผม ไหว้สาครับผม เออ วันพูกอันพระอาจารย์จะได้เข้ามากี่โมงครับผม ก็จะหื้อหลานเขาไป ก็เลิกวัดแล้วก็ไปอันนี้ไหนเนาะ ครับผม ได้ครับผม โอ้ ขอบคุณหลายๆ เน่อ ตุ๊ปีเน่อ โอ้ เปิ้นโทรมา ครับผม หน้าไมค์นะนี่นะ อ๋อ หน้าไมค์ครับผม หน้าไมค์ ได้ยินกั๋นเถิงเมืองฝางหมดอะ อ๋อ ครับผม ขอเมตตาฝากประชาสัมพันธ์ด้วยนะครับ โอ้ กล่าวแล้วสองสามเตื้อแล้ว พวกเจ้าก็ต้องกล่าวทั้งอันกะเนาะ ครับผม ครับผม อลังการเน่อ งานเปิ้นแต่งเปิ้นนะ โอ้โต้ คุมเข้ม ครับผม ครับผม จะไปแจ่มตวยครูโกด้วยอันกะเนาะ แม่นครับผม ครับผม ขอบคุณตุ๊ปีเน่อ ครับผม ครับ ไหว้สา ครับ ไหว้สาครับ โอ้ สาธุ อันนี้เปิ้นเป๋นอันเจ้าอาวาสวัดห้วยห้าเน่อ ตี้เปิ้นได้อันปั้นพระเจ้าตันใจ๋พูกเนี่ยนะ ตุ๊ปีป๊อปปี้นะ เจริญปอน สาธุเจ้า เออ ตางใดจ๊ะ เจ้า โทรจากอำเภอเวียงฝาง แจ้ซ้อนเจ้า โอ้ แจ้ซ้อนเหมือนกั๋นนี่ เจ้า ฟังระบบออนไลน์เนาะ เจ้า วันนี้นี่เปิ้นอันเงียบกี่โมงเนี่ยเจ้า เออ ก็ตั้งแต่ 2 ทุ่มไปอะโยม เจ้า 2 ทุ่มไปนะ ตั้งแต่ 8 โมงไป เจ้า เจ้า อยู่ตังบ้านอันฟังวิทยุเอาน่ะเจ้า เออ อ่ะกะ อ่ะกะ หันภาพก่อน ปี้ยังฟังวิทยุไป ฟังไปหลับไปก็ได้เน่อ ตื่นมาก็ฟังแถม เจ้า โอ้ อัน อยู่ไหนก็ อยู่บ้านไหนก็ แม่หยัง อันนี้แม่หยัง ลุงจด แม่แก้วเจ้า ฮะ แม่แก้ว แม่แก้วลูนเจ้า โอ้ แม่แก้วลูน โอ้ เนี่ย แม่แก้วแต่มาลูน แม่แก้วเนาะ แม่แก้วลูน เมืองปานเนี่ย อยู่บ้านไหนก็ เจ้า โอ้ เปิ้นฟังกั๋นนักเลยเจ้านี่ จะต้องฟัง เมื่อคืนก็ฟังกู้ต๋นกู้องค์อะเจ้า โอ้ ดีกะ ดีกะ อัน อยู่บ้านหยังก็ อยู่อำเภอหยังก็ อยู่สบลีแจ้ซ้อน อำเภอเวียงฝาง เจ้า สบลีดู สบลีแจ้ซ้อนอะเนาะ เจ้า จะฟังตึงวันนะเจ้า ตึงวันนี่อัน เพราะว่าเฮาฟังแล้วเนาะ มันม่วนเนาะ เปิ้นหื้อความฮู้นักนี่แหละเจ้า โอ้ แต่กะท่านผู้สำเร็จเน่อ ม่อน บ่ได้ละ อัน ภูมิปัญญาทั้งหมด เปิ้นนะ นักปราชญ์บัณฑิตทั้งหมดอะ เออ เจ้า ตุ๊ลุงนี่เป๋นมาลัยโผโลกเน่อ เจ้า คลื่น 104 นะเจ้าเนาะ คลื่น 104 นั่นกะ โอ้ เจ้า เปิ้นจะร้องแผวบนอะ 7 โมง เออ จะร้องอะ ถ่ายทอดอะ เขา 7 โมงอะ เจ้า ท่านพระครูอะ เจ้า ถ้าฟังเลย ในกาแฟกิ๋นตวยไปนะ อุ้มเหม่งไงกะเนาะ เจ้า ยินดีแม่แก้วลูน ฮะ บ้านนี้เปิ้นก็ฟังกั๋นเนาะล่ะ เปิ้น เออ เปิ้น สบลี ท่านพระครูเขาไปแอ่วมาแล้วลู ตุ๊ลุงบ่ได้ไปสักกำอะ ต๋อนนั้นตกเข้ากำกะ พอดีจะ เจ้า จะขี่รถตวยเปิ้นไปกะ หลวงอาจ๋ารย์พระครูอภิวัฒน์ ตุ๊ลุงไปได้ไปไหนเข้ากำนี้อะ ก็เลย เจ้า อยู่ไว้ตั้ง อยู่ไว้ป่าเหี่ยวเนี่ย ต๋อนนั้น เจ้า เข้ากำป่าเหี่ยวอะ สิริพอดีแล้ว วันหน้าวันต๋าก่ำลังได้มาแอ่วเนาะ เออ ตุ๊ลุงจะไปวันตี้ 3 เนี่ยกะ ตี้เมืองปานนะ อ๋อ ตี้วัดเนี่ยก็ เจ้า ทุ่งบอน ทุ่งบอนเนาะ ไก๋กั๋นเนี่ย ทุ่งบอน เจ้า ป่าเหี่ยว เพราะว่า เสียศพครูบา เจ้า เจ้า เพราะว่าบ้านเจ้านี่ได้ยินเปิ้นว่าหื้อจัดอี้หนา พระครูบอกว่าเปิ้น เออ หื้อจัด จัดแหละ จัดได้ อยู่ใผอยู่มันไป ตุ๊ลุงเขานี่ก็จัดอะ อยู่กุฏิกุนตางนะ มันจะไปต่อมกั๋นดู ตุ๊ลุงก็อยู่เปี้ย ตุ๊ลุงก็อยู่อันวัดดอยน้อยเปี้ย เจ้า เออ ตุ๊ลุงก็สายเดี่ยวนี่ เจ้า เออ ขอบ ตึงวันนี้ ต๋อนนั้น ต๋อนวันนั้นนี่ก็ต้องมาฟังตึงวันเนาะ พอ 3 โมงเจ้าจะต้องนอนรอฟังเนี่ยเจ้า เออ ดีแล้ว ดีแล้ว ฟังไปเน่อ อดถ่าตาฟังเน่อ บึดนายนนะ แม่แก้วลูนเน่อ เจ้า สาธุ อนุโมทนา สาธุ สาธุ เจ้า โอ้ สาธุ สบลีบ่นั่นน่ะ บ่ใจ้ของไก๋ๆ นะ แจ้ซ้อน เจริญปอน สาธุ กราบนมัสการเจ้า ท่านอาจารย์ โอ้ แม่จรูนนะ เดี๋ยวก่อน เจ้า แม่จรูนเนาะ เออ แม่อินทนินท์ โอ้ แม่อินทนินท์ อยู่แม่สันน้อยเลยเจ้า เออ แต่ โอ้ ขอหื้อต้านสุขภาพแข็งแรงนะเจ้า ขอหื้อวันวาระดีถีขึ้นปี๋ใหม่ ขอโจคชัยไพศาลจงมีแก่สุขภาพแข็งแรงกู้ต๋นกู้องค์เน่อ โอ้ ครูบาอาจ๋ารย์ตี้แผ่ผายธรรมะนี่ก็ขอหื้อกู้ต๋นกู้องค์ต้านจงสุข ฮะ โอ้ นั่น หลุดไปเน่ย ปุตตะปุณพันธ์ป้องกั๋นละมวลน่ะ แม่อินทนินท์เข้ามาทำไมเน่อ กำแตนก็แถมบึดแถมเอาแถมเนาะ โอ้ ขอสุขภาพสมบูรณ์แข็งแรงนะ แล้วก็แม่อินทนินท์ก็เหมือนกั๋นเน่อ ขอบุญนี่ อันปอนของแม่อินทนินท์เนี่ย ย้อนไปหาตั๋วเก่าหั้นเนาะ ได้อยู่ดีมีสุขเน่อ เอามาแถมแล้ว 401 เจริญปอน ฮัลโหล ติดแล้ว ไหว้สาเจ้า ตุ๊ลุงเจ้า โยมแม่อยู่ตางใด จื้อหยังเนี่ย อ๋อ อัน อยู่ฝางเจ้า บ้านเสาหินนะเจ้า เออ แม่หยัง แม่เม็ดอะเจ้า เออ แม่เม็ดก็เมินแล้วนี่ บ่ได้โทรมาเนาะ เจ้า มันโทร มันบ่ตามเปิ้นอะตุ๊ลุง อ๋อ แต่กั๋นเนาะ มัน เจ้า อันเสาหินฝาง อ๋อ อันปี๋ใหม่เน่อ ปี๋ 2564 เข้ามา ขอหื้อตุ๊ลุงยอง อยู่ดีสบายเน่อ มีสุขมีชัย อยู่ดีมีสุขเน่อเจ้า โอ้ ขอบคุณแม่เม็ดหลายๆ เน่อ เจ้า เจ้า แม่เม็ดก็เหมือนกั๋น อยู่ดีสบายเน่อ สุขภาพแข็งแรง แข็งแรงเน่อ เนาะ สาธุเน่อ เจ้า เสาหินฝางเน่อ ป้อน้อยบุญปานรออยู่ก่อ แม่จงดีก็เจริญปอน สาธุ ไหว้สาเจ้า แม่จรูนนะ เจ้า เจ้านี่เสียงเหมือนเนี่ย แจ้งไปสดๆ อะ แม่จรูน ก็อย่างเปิ้นว่านะเจ้า ตุ๊ลุงขอตุ๊ลุงอยู่อัน เพื่อธรรมะธรรมโมเปิ้นไปตลอดนั่นเน่อ อ๋อ อันมีความสุขดีอะ แม่นอะ คันนั้นมีคนฟังเต๊อะเนาะ ตุ๊ลุงตึงฮูมอยู่แล้วเนี่ย เออ เออ ฮูมอยู่แล้ว แต่เจ้าอย่าง ใจ๋มันฮูม อัน ไอ้เต่า เต่ากาบ กาบไม้ เต่าหาบหงส์เลย เต่าหาบหงส์เลย จะแถลงข่าวตางอากาศนี่ หงส์หาบเต่า หงส์หาบเต่าเหรอ เออ ตกแต่ เอาไปใค่หัวตั้งแต่เจ๊าอะ เออ นะครับ เจ้า สาธุเจ้า เออ ขอบคุณเน่อ ส่งก๋ำลังใจ๋ ครับ เออ ขอฟ้อง เจ้า ส่งก๋ำลังใจ๋หื้ออัน ปอไพบูลย์ไปเน่อ ปกปิงเมือง เอ๊ะ คุณแม่ครูลาวัลย์เขาเนี่ย เมืองจีโลงอะ บ่ได้ฟัง เจริญปอน นมัสการเจ้า มาแล้ว ยังหลับก๊อกๆ แล้วฮะ ต้มน้ำลายปูแล้ว ใจ้ก้า หลับยินได้ยินอยู่เหรอ บ่ได้ยินก้า โอ้โห ปั่นป่วนขนาดนี้ บ้านแถมบ้านเนี่ย นั่นกะ บ้านยายแก้ว อ๋อ มันหลับยินก้า มาแอ่วบ้านเปิ้นนี่ ดู มันติดกั๋นเนี่ยกะ เออ ดีแพทย์เน่อ แม่จันสมอะ เปิ้นถูกหวย เปิ้นหลับยิน ก้า โอ้ ดีก้า ดีก้า โธ่ เขาถูก นี่ถูกอยู่ เขากิ๋นจ้อผักกาด เออ จ้อผักกาดจ้ำหนาวกว่าลำเดียว อันนี้อะ อ้อ มาตอยหาคนลูกตังใต้มา เข้ามาในบ้านนี่ว่าเข้า เออ ตั๋วเก่าเป๋น อสม. ตั๋ว สองสามรอบ ก็เป๋น อสม. ลาเน่อ ลาจุนได้ ลาจุนได้ อันมื้อนี้ก็ตั้งแต่ 10 โมงไปกะ เออ 8 โมงกะ 2 ทุ่มไปเลยกะ ต้านพระครูโสภณปริยัติอะ เลขา อ๋อ ต้านเลขาเจ้าคณะ รองเจ้าคณะจังหวัดละ เจียงใหม่ เจียงใหม่ เจ้า วัดพระสิงห์ มันมีหลายต๋นหลายองค์ ก็เปิ้นก็เปลี่ยนกั๋นเนาะ โอ้ ธรรมะเป๋นทีมอะ ดูมีแผวด็อกเตอร์ปู้นนี่ ศาสตราจารย์ เจ้า ด็อกเตอร์อะ ดู เออ อันนี้ก่อน สวดตั้งแต่ 7 โมงไปแล้ว สวดไปเต๊อะเนาะ 7 โมงไปละ โอ้ ฟังนี่เร้าใจ๋ดีนำเลยเนาะ เขายิ้มเอาอย่างฮ้องกุ่นเคียงเขาแฮะ ฟังแล้วบ่ฮู้ เจ้า กู้ปี๋ กู้ปี๋นี่ไปวัดหลวงพ่ออัน แม่อายหลวงเปิ้นกะ เออ แม่นน่ะ ปี๋นี้ แม่นน่ะ จนไหนฮอดวันน่ะกะ เป๋นหยัง ฟัง อยู่บ้าน ฟังในวิทยุตวยอะกะ เออ เออ น่ะกะ น่ะกะ ฟังตุ๊ลุงกับตวยน่ะกะ โอ้ ขอบคุณนะ แม่จันสมเน่อ เจ้า นมัสการนะเจ้า ขอบคุณเน่อ ปะโถ เขาหลับจี่เนี่ย หนเนี่ย เปิ้นถูกหวยนี่ โอ้โห ไปลืมวัดเน่อ เจริญปอน ครับ ไหว้สาครับ มาแล้ว ปอนน้อยบุญปันมาแล้ว ตุ๊ลุงถามหาลูก เออ พาดพิงไปนี่นะ ฟังอยู่เนี่ย ว่าจะมาโทรอะไรเนาะ เอาหน่อยกะ โอ้ ตุ๊ลุงถ้าว่าปอนน้อยบุญปันพร้อมมานี่ว่าเลยโทรอ่ะ นึกว่าเปิ้นฟังกะ เอี้ยกะ เออ โชคดีมีชัย อายุมั่นขวัญยืน เออ นั่นกะ นั่นกะ หลับได้เงินหมื่น ตื่นได้เงินแสน แก่นๆ ได้วัน 5-6 พันก็เอา โอ้โต นี่สำเร็จ เออ ครับ กราบไหว้สาเน่อตุ๊ลุงเน่อ โอ้ ขอบคุณป้อน้อยนักๆ เน่อ ครับผม สาธุ กราบไหว้สาครับผม ป้อน้อยบุญปั๋น มโนครเนาะ เปิ้นอยู่เสาหินฝางนะ ขอบคุณป้อน้อยหลายๆ เปิ้นก็ฟังกั๋นหลาย ปี้น้องตางเมืองฝางนะ ส่งกระแสเสียงไปตางสหธรรมิกตวยเน่อ ตุ๊ปี้จ๋าน้อย วัดสันห่างกั๋นเนาะ สันห่าง ตุ๊ปี้จ๋าน้อย ฟังกั๋นเน่อ โทรมาพ่องกา น้ำบึดโทรมาเน่อ ตุ๊ปี้จ๋าน้อย อ้าว ยายพรมาแล้ว นมัสก๋านเจ้า ว่าแล้ว ว่าแล้ว นมัสก๋านอะ ยายพร เออ เอา มีหยังว่ามา ได้ยินอยู่วะ ได้ยินก้า อยู่ว่ามันได้ยิน ย่านหูมันมีสองบึ้งกั๋นเนี่ย ยายพรน่ะ ยายพร ร้องวัวแดง สันก๋ำแปงเจียงใหม่ วันนี้ไปตางใดพ่องยายพรน่ะ วันนี้ไป เออ ยัง ได้แต่คน ฮะ เออ เอาเลย ดีก่ะ ดีก่ะ เอาเลย ยายพร อยู่บ้าน หั่น ซักผ้า อยู่บ้านซักผ้า บ่ได้ไปไหน เออ อยู่ ก่ำลังตอบเนี่ย เปิ้นถามต้มเจ๊านี่ มันลำบากเปิ้นได้อยู่ดังก้า ฟังตี้หูอะก่ะ เน่อ ได้นะ จะว่าอีก เอาเลย ตามรอยพระพุทธองค์เนี่ย ชื่นชมความจริง มองทุกสิ่งที่เป็นธรรม เออ เต๊กอะ ภาวะใจชุ่มฉ่ำ ล้ำเลิศ ล้ำเลิศเกินกว่าธรรมาภาวนา กุศลจึงพาข้ามก้าว ได้เดินตามรอยเท้า จะยาวหรือสั้นก็ตาม หรือไกลกันดาร ถึงนานเท่าไหร่จะรอ ขอเพียงแต่ได้เป็น ได้รับรู้ธรรม สัมผัสความร่มเย็นได้ ให้ดูให้เห็นเหมือนดังเช่นครูบา ทำบุญธรรมะ ทำบุญทำทาน เพื่อจะได้ผ่านนิอัตตา พ้นนิวรณ์ทั้งห้า จงอย่าช้ารีบเข้าเดินตามอาจารย์ ให้ถึงนิพพานหมดแล้ว เป็นผู้อยู่อย่างเบา ความทุกข์ไม่เข้ามา สติเป็นครู เพ่งดูรู้ไว้ ปัญญา คือทัพปฏิตา สิ่งใดไหลมาเป็นเพราะว่ามีเหตุ จิตปล่อยปลงสังเวช สิ้นกิเลส สิ้นอารมณ์ สิ้นกรรมอะ คือสิ้นกิเลสกับสิ้นกรรมน่ะ แม่นน่ะ แม่นน่ะ จบละ เออ จบแล้ว โอ้ ดีแต๊ เอาแต่ เอาแต่น้อยเนาะ เออ เออ นักก็ไปจะเล่าหาหนึ่ง บึดก็ไปรับเจ้าเด้อ ฟังกั๋นเด้อ ฟังจ๋นตั๋วลุงนะ ตั๋วลุงนะ บึดโทรมาเด้อ เออ บึดมาเอาลักก็จะมานะ ขอบคุณยายพรเด้อ แล้ว เออ มาจาก สาธุ โธ่ ยายพรนี่กับตุ๊ลุงนี่ปอๆ กั๋นเด้อ อ่านก้อนนี่นะ 78 แล้วนั่นน่ะ ยายพรเนี่ย บ่โธ่ ไปประมาทนะ ยายพรนะ เจ้า เจริญปอน แม่พันธุ์บ่ เจ้า โชคดีปี๋ใหม่ ขอสุขภาพแข็งแรงเด้อ โอ้ สาธุ เหมือนกั๋นเน้อ เหมือนกั๋นเน้อ อ้าว ปี๋ใหม่ละ พ.ศ. 2564 ละเนาะ โอ้ เออ ดีก่ะ ดีก่ะ อัน ป่าบงเวง แต่บึดจะฟัง ซึ่งเปิ้นอันนั้นสวดมนต์ข้ามปี๋ เออ นั่นก่ะ เออ ตุ๊ลุง ตุ๊ลุงเขาจะสวดเจ้าหยา สวดก้า สวดก้า หลาย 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 หลายต๋นหลายองค์อยู่เนาะเจ้า แม่นน่ะ แม่นน่ะ เจ้า เหมือนจะฟังเนาะเจ้า ประมาณเต็งเนี่ย เปิ้นจะสวดกั๋นน่ะเนาะ เจ้า เปิ้นก็สวดมนต์กั๋นไป จะสวด เพราะว่าสวดใผสวดมันลูกเนาะ สวด เฮาอยู่ สวดอยู่บ้านน่ะ ปี๋นี้บ่ได้ไปสวดตี้วัด อยู่กับหอกับเฮือน เกียมหนังสือสวดมนต์ไว้ ตุ๊ลุงได้สืบชะตา เจ้า ไหว้สาเจ้า ตุ๊ลุง สาธุ อันนี้แม่พันธุ์เน่อ อยู่ป่าบุ้งเวงปู้นนะ ฝางปู้น โอ้ มีเวลาแถม 5 นาที 6 นาทีอยู่ อ้าว โทรเข้ามาเน่อ โทรเข้ามา บ่เกรงใจ๋ 089 955 6506 สายตังใต้นี่ยังโทรมากั๋นแล้วแฮะ สายตังในเมือง ตังปี้ล้อ ตังแม่วาง เอ๊ะ ลุงนัดรถเดือนเขานี่นะ ตังแม่ใหม่ป่าฝาง เหล่าป่าฝางนี่กั๋นเนาะ ปี้หนานน่ะ โทรมาพ่องเน่อ เจริญปอน ไหว้สาธุนะ อ๋อ มาแล้ว สวัสดีปี๋ใหม่เน่อ สวัสดีปี๋ใหม่นะคำเนาะ โจคดีเน่อ โจคดีเหมือนกั๋นนะ มีพลัง อยู่สุขสบาย น่ากะ น่ากะ ก่อน ได้ยินเสียงเก๋งลักกิ่งดังแล้วเด้ โอ้ น่ากะ เล้าใจ๋ ปวดหัวฮ้อนต๊องวาบๆ นี่ ตลกเด้ อันก็ฮ้อยที่ก็ สุขเน่อ ตุ๊นาเน่อ ขอบคุณเน่อ นะคำเน่อ ขอบคุณเหมือนกั๋นนะ ปี้น้องตางเฮา และหน้านุ่งสูงซองก็อยู่ดีมีสุขเหมือนกั๋นหมดเน่อ เจ้า เจ้า สาธุ ออกแรงแห่งไข่มัน ออกแรงแห่งไข่มันเกินจะไปแอ่วหาเน่อ อันนี้หน้าเฮา ปู้นอยู่ห้างต่ำ แม่อายปู้น เจริญปอน ไหว้สาเจ้าตุ๊ลุง ตังใดจ๊ะ อ๋อ ฟังตังนั้น อาคารหางดงนะเจ้า อยู่หางดงอะ แม่หยังน่ะ อ๋อ แม่บุญศรีเจ้า โอ้ แม่บุญศรี โทรมาแต่ปกติวันนี้ติดละ ติดแล้วดอเนาะ อยู่หยัง บ้านเปิ้นเนาะ อยู่หางดงอะ โทรโวย บ้านหยังก่อ เจ้า บ้านติดละ บ้านหยังก่อ ก็แต่อันนี้ก็ฟังอะเจ้า ฟังอย่างเดียวอะ โทรบ่ตาม นั่นก่อ เจ้า หางดง โอ้ อันนี้ยังก็ ปี๋มาอันตี้เก่าก็เสี้ยงไปแล้วเนาะท่านเนาะ แม่นเนาะ ของบ่ดีของร้ายๆ ก็ไปหื้อหมดหื้อเสี้ยงเนี่ยเนาะ โอ้ อีกอะ แต่ของดีๆ เข้ามาชีวิตเนาะ พ่อแม่ญาติโยมกู้คน พระสงฆ์องค์ข้าเจ้ากู้ต๋นกู้องค์นะเจ้า โอ้ ไหว้สาเจ้า ขอบคุณ ขอบคุณ ปี้น้องหางดงเนาะ ปี้น้องหางดงว่าเปิ้นปันปอน ปันโจกอวยใจ๋มา เจริญปอน นมัสการค่ะ จากดอยน้อยพัฒนา หนองหานสันทรายค่ะ อ๋อ ตุ๊ลุง จะปี๋ใหม่แล้ว สุขภาพสมบูรณ์แข็งแรงเน่อ อายุมั่นยืนยาว 120 ปี๋นะคะ โอ้ ขอบคุณหลายๆ นะ นมัสการค่ะ ดอยน้อยพัฒนาเนาะ ตำบลหนองหานนั่นจ้ะ เจ้า ตำบลหนองหานจ้ะ อำเภอสันทราย อ๋อ จ้ะ สันทรายเนาะ เจ้า โอ้ ขอบคุณเน่อ เจ้า นมัสการค่ะ สาธุ อันนี้จากดอยน้อยพัฒนาว่า ตำบลหนองหานสันทราย เปิ้นเน่อ เปิ้นเป๋นอะไรทำไม อาจ๋ารย์นิพนธ์หายแซบแต๊ เจริญปอน ครับ กราบพรรษาสายสุดท้าย โอ้ ครับ ปอลม สุดท้ายแล้ว ปอลมบัตรมาแล้ว นี่ มีการ โอ้ มีงาน ศีลสามจังดีนะ นั่นก่ะ ลงบัตร โอ้ ฟังเจ้าแล้วเนาะ พูกมีงานอยู่เนาะ งานนี่มีเฮาส่ง มี น้ำ การ มีการ มีการ นั่นก่ะ นั่นก่ะ วัดดงหลวงอะ นี่ แต่ไปแวะต๋อนบ่าย แต่ไปแวะต๋อนบ่าย อ๋อ หลวงสมบัติ ไปแวะตานเลยนะ ไปยัง ไปแอ่ว ผม ครับ ครับ แอ่วได้แหละ ตานกู้ปี๋เนี่ย โอ้โห ขนาดเว้ย ครับ ครับ ก็ปี๋แล้วนี่ก็เอาอาจ๋ารย์สมุโอฬารมาตีดน่ะเนาะ โอ้ โม อาจ๋ารย์สมุ นั่นก่ะ ปี๋แล้วเป๊กด้วยหรอก ปี๋แล้ว แม่นน่ะ โอ้ ขอบคุณพ่อหลวง นะ เอาปล่อยปี๋กำเดียวแป๊บเดียวนะ โอ้ โว้ย กะแต๊กะ โอ้ โอ้ ลืมเกรงว่ากำเดียว ขอแก่แป๊บปี๋ มันแต่ดีก็เขาก้าดอกเงินว่ะ ได้อะ ได้กว่าปี๋ ได้กว่าขวบ ก็ได้กว่าเดือนนี่เนี่ย แต่ว่า ก็คือเถิงวันนี้เถิงปี๋หน้าสีโวยเนาะ แม่นน่ะ สีจ๊าเนาะ ได้ๆ ก็เดินไปแป๊บเดียว โอ้ ยินดีป้อหลวงนักๆ เด้อ พูกปะกั๋นเนาะ ขอบคุณหลายๆ เด้อ ครับ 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 ไหว้สาครับผม โอ้ สาธุ ป้อหลวงสมบัติ ไววาง ดงใต้พัฒนา เปิ้นอยู่ดงหลวง พูกเปิ้นมีงานเด้อ ส่งน้ำพระธาตุ เอา สายสุดท้าย เจริญปอน เจ้า ตุ๊ลุง โอ้ ฟังอยู่เน่อ ตังใดจ๊ะ กราบไหว้สาเจ้า อยู่ แม่จันเพ็ญนะ เจ้า เจ้า โอ้ แม่จันเพ็ญ คำโพธา เจ้า จ๋ำบ่ได้เลยเนาะ จันเพ็ญ คำโพธา จ๋ำได้ละ ปี๋ใหม่จะเถิงวันพูกนี้ ตุ๊ลุงรักษาสุขภาพเด้อ โอ้ ขอบคุณหลายๆ อะเนาะ ปอนญาติโยมนะ มีความสุขเลยเจ้า โอ้ ยินดีหลายๆ ว่าก็ปะกั๋นได้อู้กั๋นดีนะ โอ้ เจ้า ขอบคุณ สาธุเจ้า สาธุ นิยม แม่เพ็ญ แม่จันเพ็ญ คำโพธา ปุ้นน่ะ ต้าข้าม แม่เฮียปุ้นนาเนี่ยนะ เปิ้นมาไก๋ แม่พัฒนันท์เขา โอ้ หลายกำว่าเปิ้นก็มาดู เปิ้นก็มาทำบุญฮอมกั๋นเตศน์ตุ๊ลุงอยู่นี่ เอาละเนาะ ศรัทธาญาติโยม เดี๋ยวนี้ก็สมควรแก่เวลาแล้วเนาะ ตุ๊ลุงก็นำรายก๋านจากลาศรัทธาพักไว้อีกก่อน บึดปะกั๋นแถมตุ๊ลุงนะ เมื่อก่อนนี่ปุ๊ด ว่ากับหนังสายตุ๊ลุงนี่ปุ๊ด โอ้ เอาสาด เอาสาลีตี้นอนไปนอนฟัง นอนผอมก่อนนะ หนังมันดังอย่างก่อนนะ คืนนี้อย่าลืมและอย่าพลาด อันนี้ปุ๊ด ทำการเสนอฉายโต้รุ่งเนี่ย สายในระบบจอผ่าโลก เจ้าของเรดาร์ เอา นำรายก๋านจากลาศรัทธาไปก่อนเน้อ บึดฟังกั๋นใหม่ ตุ๊ลุงจะไหนกาแฟกิ๋นแหมกำเนาะ ลาบจีนมันต้องมอโลโลได้ แต่ว่าวันนี้ก็ตุ๊ลุงอู้ผิดพลาดประก๋านใดก็สุมาอาภัยตวยเน้อ ศรัทธาเน้อ แล้วก็อัน แหมบึดก็ฟังกั๋นแหม ขอบคุณสถานีทุกสถานีตวยเน้อ ตี้เปิ้นเปิดฮับสัญญาณเนาะ เอารายก๋านนี้ไปหื้อศรัทธาได้ฟังกั๋น ปี้น้องตังแม่แจ่มเน้อ แม่ขันแก้วโทรมานี่ วันนั้นว่าปี้น้องต่อเฮือมากั๋นจัดหลายอะ ปี้น้องต่อเฮือ กาเปิ้นนุ่งสิ้นมา ตึงเปิ้นอนุรักษ์ดู ปี้น้องตังแม่แจ่มนะ นุ่งสิ้นงามอะ สิ้นตี๋นจก แล้วก็หลายตี้หลายตาง ตางหน้าตางหู อดถ้าดาฟังเน้อ ตั้งแต่ 8 โมง 1 ทุ่มเป๋นต้นไป ดังตี้ตุ๊ลุงได้ละกล่าวรายงานไปน่ะเนาะ กี่ตุ๊น กี่ตุ๊นก็มาหั้นหมดอะเนาะ อ้าว อยู่ดีมีสุขเหมือนกั๋นจุผู้จุคนเน้อ อายุหมั้นขวัญยืน มีโจคมีชัยตลอดปีและตลอดไป เฮง เฮง เฮงเน้อ เจริญปอน อายุ วัณโณ สุขัง พลัง